ငါပါရှင်တိုင်းဆက်လက်ချက်တွေကပြန်လည်ကြိုဆိုပါရစေ။ဒီကနေ့မှာလည်းစာရေးဆရာအလန် LTG ထားတဲ့ဒါရှက်လက်နက်ဖျားအပိုင်း66ခုတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်။ကျွန်မကတော့တင်ဆက်သူပူပူပါရှင်။အုတ်ဂူရီ3ခုတော့ရှင်ဝန်းဒီနဲ့ရဲချန်ဆန်ကထွက်ပေါက်တွင်ကိုဝင်ရောက်လာတဲ့အခါမဲမောင်မီချောက်ချောက်ပွဲနေရာတစ်ခုကိုရောက်ရှိလာတယ်။အဲ့ဒီနေရာမှာ10မီတာကျော်ရှိလျားပြီးတခုလုံးအနဲ့ရောင်ပြင်းနေတဲ့အုတ်ဂူ3ခုရှိတယ်။အဲ့ဒီသုံးခုရှိမှာကြောက်ပြားသုံးခုရှိနေပြီးရွှေရောင်စက်လုံးတွေနဲ့စကလုံးသုံးလုံးကိုရေးထွန်းထားတယ် JA grade ငယ်အလဲအလက် JA grade ထိတ်ဆုံး JA grade ဒါရီကမတူညီတဲ့အခြေအနေနဲ့ကွဲပြားတဲ့ JA grade ကိုကိုးစားပြုတာဖြစ်နိုင်မလားရေးချန်ဖန်ကမျက်မှောင်ကျုပ်ပြီးသူ့ကိုယ်သူရေးရွတ်လိုက်တယ်ညီပြောတာမမှားဘူးဘိုးဘေးရဲ့ထိတ်ဆုံးအခြေအနေကစမ်းသပ်မှုကိုကြော်ဖြတ်မှအမွေနှင်းကိုရလိမ့်မယ်ရှင်ဝန်းဒီကခေါင်းညှိပြီးပြောလိုက်တယ်အဒီနောက်သူမကအကြောက်လက်မရှိထိတ်ဆုံးကျဲအေဂရီကြောက်ပြားစီကိုရှောက်သွားခဲ့တယ်။ရဲချန်ဖန်ကလည်းတုံဆိုင်မနေပဲအနောက်ကနေလိုက်သွားပြီးကြောက်ပြားမှရှိတဲ့တားမြစ်အစီရင်ကိုဖျက်ဆီးကမဲမောင်ပြီးကိုယ့်လက်ချောင်းကိုယ်တော်မမြင်ရတဲ့နေရာအတွင်းကိုဝင်ရောက်သွားတယ်။အလင်းကြောက်တုံးကင်ထိုင်းနဲ့ရှောက်လာကြတဲ့နှစ်ယောက်ကခမ်းမကျဲတစ်ခုကိုရောက်ရှိလာပြီးနက်ခတ်ကြရအစီရင်ပုံစံတစ်ခုနဲ့အဲ့ဒါကိုအလင်းမှာလက်ကင်နောက်ပြစ်ပြီးမတ်တက်ရနေကြတဲ့အဖိုးအိုနှစ်ယောက်ကိုတွေ့ရှိခဲ့တယ်။အဒီနှစ်ယောက်ကခေါင်းကိုမော့ပြီးကောင်းကင်ကိုကြည့်နေကြတယ်။အဒီနီယောက်ကအမှန်တကယ်မတိရှိနေပေမဲ့ရဲချန်ဖန်ကဖိအားကြီးကြီးခံစားနေရတယ်။ရဲချန်ဖန်နဲ့ရှီဝန်ဒီရောက်ရှိလာတဲ့အခါအဖိုးအိုနီယောက်ကကောင်းကင်တွေကိုကြည့်နေရကနေသူတို့စီကိုပြောင်းလဲကြည့်လိုက်တယ်။ရဲချန်ဖန်ကအဖိုးအိုနဲ့မျက်လုံးချင်းဆုံးမိသွားတဲ့အခါသမုတ်တရားလိုပဲနှဆိုင်လာတဲ့မျက်လုံးတွေကြောင့်တကူလုံးမှရှိတဲ့ဖုံးခွဲထားတာမှန်သမျှထွက်ပေါ်ကုန်တယ်လို့ခံစားလိုက်ရတယ်။ရှီဝန်ဒီစီကတော့စိတ်လှုပ်ရှားမှုနဲ့တူးထောက်ပြီးအယူသေးသုံးချိန်ပြီးပြီးနောက်နက်ခတ်အစီရင်တစ်ခုစီကိုရှောက်လန်းသွားတယ်။နက်ခတ်တာအစီရင်ကအသက်ဝင်လာပြီးအဆုံးမရှိတဲ့ကြဲရောင်တွေကြောင့်မှရှီဝန်ဒီကနှိမ့်မြုပ်သွားတယ်။ရဲချန်ဖန်ကလည်းအကြနက်ခတ်အစီရင်တစ်ခုတည်းကိုဝင်ရောက်သွားပြီးထိတ်ဆုံးကြဲအေဂရစ်စမ်းသပ်မှုကိုလက်ခံခဲ့တယ်။အသက်30ကျော်မှာမဟာသားရဲအေဂရစ်စတ္ထမအဆင့်မင်းရပါရမီရှင်ပဲမဆိုးဘူး။ကြဲဝတ်ဆောင်ကိုဝတ်ဆင်ထားတဲ့အဖိုးအိုကရဲချန်ဖန်ကိုကြည့်ပြီးကြည့်ကျူးလိုက်တယ်။အကြီးကစမ်းသပ်မှုအောင်မြင်မှုကျွန်တော်ဘာလုပ်ရမလဲရဲချန်ဖန်ကရိုးရိုးတူတူမေးလိုက်တယ်ငါ့ကိုအနိုင်ယူရမယ်ငါရဲ့ကြင်စင်စင်ကိုလည်းမင်းနဲ့အဆင့်တူဖြစ်အောင်ဖိနှိပ်ထားပေးရမယ်အဖိုးဝါရှင်းပြလိုက်တယ်ကောင်းပါပြီခင်ဗျာရဲချန်ဖန်စီကနေငကားဟင်းတန်ကြီးတစ်ခုနဲ့အတူသူ၏ငကားအီဂရစ်ကြီးပြန်ထွက်လာတယ်ရံကောင်းပြီကြည့်ရတာမင်းမှကြုတ်ကုန်နိုင်မှုအခွင့်ရရှိတယ်အဖိုးကရဲချန်ဖန်ရဲ့ဝိညာဉ်သားရဲ့ကိုချီးကျူးလိုက်ပြီးရှေ့ကိုခြေတလန်းတက်ကအားကောင်းနေကျဲတော်အင်အားတွေကိုရဲချန်ဖန်စီကိုထုတ်လွှတ်လိုက်တယ်။ကောင်းကင်မိလက်သည်ရဲချန်ဖန်ကလည်းဝိညာဉ်သားရင်းနဲ့ပေါင်းဆက်ပြီးခွန်အားကိုတိုးမြင့်လိုက်ကနေအသေးစားလိုပဲလက်သီးချက်တွေကတက်ကြီးငါးပါတာဝန်အင်အားကိုပေါင်းဆက်ပြီးထိုးပစ်လိုက်တယ်။ကျဲတော်အင်အားနဲ့ကောင်းကင်မိလက်သည်ထိမှန်သွားချိန်မှာပြင်းထန်တဲ့တံပြန်အားတွေကြောင့်လေထုကတောင်ပောက်ကွဲသွားတယ်။ရှင်နဂါပုံရိပ်ကောင်းကင်မိလက်သည်ကကျဲတော်အင်အားတွေကြောင့်အကွဲခါနီးမှာရဲချန်ဖန်ရဲ့လက်တွေကလှုပ်ရှားသွားပြီးရင်ငကားကြီးတကောင်ကဝင်တိုက်လိုက်တယ်။ရင်ငကားပုံရင်ရဲ့တိုက်ခိုက်မှုအောက်မှာကျဲတာဝင်အားတွေကဆုတ်ပြဲသွားပြီးငကားကြီးကအဖိုးအိုစီကိုဝင်ရောက်သွားတယ်။ဒါပေမဲ့အဖိုးအိုကညာလက်ကိုမြောက်ပြီးကျဲတာဝင်အားကိုအမြင့်ဆုံးထိတိတ်တီးကရိုက်ထုတ်လိုက်တော့ငကားကြီးကပျက်စီးသွားတယ်။ထိတ်ဆုံးကျဲအေဂရစ်စမ်းသပ်မှုကအလွန်ထူးခြားပြီးအဖိုးအိုကကြင်ကြံစင်ကိုဖိနှိပ်ထားပေမဲ့သူ့ရဲ့တာအိုနားလည်မှုပါရမီနဲ့ခွန်အားတို့ကသာမန်ပါရမီရှင်များစွာထက်များစွာကျော်လွန်နေပြီးသူ့ကိုအနိုင်ယူဖို့တကယ်မလွယ်ဘူး။ဒါပေမဲ့ရဲချန်ဖန်ကလည်းအဖိုးအိုနဲ့ရှင်းပြချင်နေပြီးသူနဲ့ဂျေအေဂရစ်တာကြင်ကြံစင်တွေ့ရင်ဘသူကအသာရမယ်ဆိုတာကိုသိချင်နေခဲ့တယ်။အဲဒါကြောင့်ယရနာတွေကိုထုတ်မသုံးခဲ့ဘူး။တာအိုအင်အားပေါင်းဆက်ခြင်း။ရဲချန်ဖန်ကသူ့ရဲ့တာအိုအင်အားသုံးခုကိုပေါင်းဆက်ပြီးညစ်ကြီးတစ်စင်းလိုပဲအဖိုးအိုစီကိုတိုက်ခိုက်လိုက်တယ်။အစင်းရှင်းတဲ့အတက်တာအိုအင်အားသုံးခုကိုပေါင်းဆက်ထားတာပဲ။အဖိုးအိုကပထမဆုံးအချိန်နေရာကရွှေ့လိုက်ပြီးချစ်ချင်ပဲကျဲတာအိုအင်အားတွေကိုဝဲတစ်ခုလိုဖန်ဆင်းကရင်ဆိုင်လိုက်တယ်။မြင်းနဲ့ဝဲရင်ဆိုင်တွေ့လိုက်တဲ့အခါတံပြန်လိုင်းတွေကတနေရာလုံးကိုရှင်းလင်းသွားစေတယ်။အဖိုးအိုကတာအိုလီလာမှုမှာနှက်ရှိုင်းပြနေလေရဲချန်ဖန်ရဲ့တာအိုပေါင်းဆက်ခြင်းကိုမခုခံနိုင်ပဲကျဲဝဲကအကွဲလာတယ်။အဲဒါကြောင့်အဖိုးအိုကကျဲတာအိုအမှတ်သားတွေကိုကျဲဝဲအတွင်းကိုပြစ်ထက်လိုက်တယ်။ကျဲတာအိုပုံစံတစ်ခုဖြစ်တည်လာပြီးတာအိုမြေကြီးကိုအကွဲသွားစေခဲ့တယ်။အဆုံးမှာတော့အဖိုးအိုကကျဲတာအိုပုံစံရဲ့ဆွမ်းအားကိုငားယူပြီးရဲချန်ဖန်ရဲ့တိုက်ခိုက်မှုကိုဖြေရှင်းနိုင်လိုက်တယ်။လူငယ်လေးမင်းရဲ့တာအိုအပေါ်နားလည်မှုကငါမြင်ဘူးသမျှထဲမှာအမြင့်ဆုံးပဲ။ဒါပေမဲ့မင်းငါ့ကိုနိုင်ဖို့ဆိုရင်
ตัวนี้รู้ต้องบุลูมีอพูกาซาเดมได้เข้าไปเหยียดเชนฟังเอาจีบีแต่ลองเจียนเปล่าเลยเดียเหยียดเชนฟังงานเนี่ยตาจะเปล่าเลยบีถ้าวันนี้เขาเสียข้อก็จะเอาปงเซนจะกู้เพียงเปล่าเลยเดียถ้าวันนี้ไม่มาจะเก็บไว้ถ้าวันนี้ชีเดบอพูกาลูจะตามมาแต่ยอดตัวอยากเข้าเลยจะเอาเลนเซียถ้าวันนี้เขาติดที่ไหนจะกู้ด้วยเลยอะไรมั้งอาอาเดนว่าเลยจีอาร์มีงานจะเก็บไว้ยี่เจ็ดมีเดบอไหมพูกาเปลี่ยวเปลี่ยวสุดๆเลย ตัวเองสวยงามลงก็เจ้าอุปงสันดึงอาพิกาเอร่าก็เลี้ยงสัวเล็บตัวเลยแล้วไปเหยียดเชนฟังสิโกอันนี้เนี่ยเปียกอะไรเดียวจ้าเจ้าอุปงสันอพูก็เจ้าอุปงสันเนี่ยได้ใครไปเหยียดเชนฟังก็จ้าเจ้าอุปงสันเนี่ยที่ได้ยินสายอะไรเดียวจ้าเลี้ยงหนูเนี่ยเจ้าเลี้ยงหนูที่แม่ตัวเจ้ามาสุชาเรียบกันแต่หนูชอบบอลลาบีเหยียดเชนฟังอพูอุบะอันนี้เนี่ยเจ้ายาวสุดตัวเลยเหยียดเชนฟังก็ตัวเองแต่มาเรียกขนาดเนี่ยเจ้าอุโมงค์นั่งคู่กัน
อพูโอกาลวานเอกาปาวนัสสังอาเดนคงอาริกาปากเวชลาบีอพูโอกาจงยีตัวกาณสุลัยาริอพูโอโกณสุตัวสิบปีอาเป็นเดียเจนฟังอาเจลินวิโกจาลินวิเนสุพีบีสระอีกลายตัวกาอสวงองไตไคเคเรเยเจนฟังเยยุคงอากาปูตันมานิเดกาอพูโอเยเลนเนปะกาชีเอลินลูเวซีเซนวาบีตุชิมาสวัยตุกุพีปอลากาเยเจนฟังเยลดีปีเดียนวิโกคุกันไลเจ ไอ้ที่เจ้ามาเยี่ยมฟังยังลดีเดียมากางเกงเจ้าอามาตานนั่งเสียจอดทัศน์ลาบีอพูโอเย่เล็บปนิเดคู่กันยิ่งสบายงูชิ้นจูบจะตัวสิเดแต่มารณาสวยงามเยี่ยมฟังอาตุยยังฮัลโหลว่ามาเต็มจริงเช่นเจ้าอุตยานริโกเต็มที่บีแต่มารณาสวยงามที่กูเข้าพันนี่กาอพูโอโกย้ายชาลัยจ้าตุยยังยิ่งเป็นมาไอ้ยาริกาโบราณบีน่ากูมีดาทัศน์จีล้วนวันเลยไอ้ที่เจ้ามาเจ้าอุปงสังอาเลยท้าเจ้าอุปงสังเย่ได้ขันมุจังเปียสีตัวเลย จีเก้จะนอนหายมีเช่นเนาะเยเจนฟังอาพูโอโกมีอะไรเดยังอาเจ้าโออินอาพยังไม่เข้าไปไหนดีเลยมาไม่ต้องว่าดีเลยกว่าดีสิเลยตีจ้าเอรินาอาพูโอกาอัตตะโกพิมีชูไลบีเช่นบ้ากาใจยาริกายังเลยกังวลวันเลยกังมีเล่าปะเยเจนฟังอาเซนคอลไลเดเจนเอพิอาตุยมิวเซ่ดาวจวนเซ่พูโอเยกูเรกาตุยมิวเซ่เชิงว่าจะกูกับปากเวชลาบีมองว่าปองยิ่งกูพิบบอลากาแล้วก้ากูเอาสูนี่เดพิอามิวกา ทบบอลเลยเยเจนฟังอะไรอาจจะไม่เข้าเนี่ยพี่อาไม่ก็ทบบอลเลยเยเจนฟังอะไรอาจจะไม่เข้าเนี่ยพี่อาไม่ก็ทบบอลเลยเยเจนฟังอะไรอาจจะไม่เข้าเนี่ยพี่อาไม่ก็ทบบอลเลยเยเจนฟังอะไรอาจจะไม่เข้าเนี่ยพี่อาไม่ก็ทบบอลเลยเยเจนฟังอะไรอาจจะไม่เข้าเนี่ยพี่อาไม่ก็ทบบอลเลยเยเจนฟังอะไรอาจจะไม่เข้าเนี่ยพี่อาไม่ก็ทบบอลเลยเยเจนฟังอะไรอาจจะไม่เข้าเนี่ยพี่อาไม่ก็ทบบอลเลย เยเจนฟังอาจจะไม่เข้าเนี่ยพี่อาไม่ก็ทบบอลเลยเยเจนฟังอาจจะไม่เข้าเนี่ยพี่อาไม่ก็ทบบอลเลยเยเจนฟังอาจจะไม่เข้าเนี่ยพี่อาไม่ก็ทบบอลเลยเยเจนฟังอาจจะไม่เข้าเนี่ยพี่อาไม่ก็ทบบอลเลยเยเจนฟังอาจจะไม่เข้าเนี่ยพี่อาไม่ก็ทบบอลเลยเยเจนฟังอาจจะไม่เข้าเนี่ยพี่อาไม่ก็ทบบอลเลยเยเจนฟังอาจจะไม่เข้าเนี่ยพี่อาไม่ก็ทบบอลเลยเยเจนฟังอาจจะไม่เข้าเนี่ยพี่อาไม่ก็ทบบอลเลยเยเจนฟังอาจจะไม่
ကျေးဇူးပါတယ်ရှင်။ဒီကနေ့မှာလဲစာရင်းစနစ်နဲ့ကြည့်လိုက်ကြစပါရယ်။ဒီကနေ့မှာလဲစာရင်းစနစ်နဲ့ကြည့်လိုက်ကြစပါရယ်။ဒီကနေ့မှာလဲစာရင်းစနစ်နဲ့ကြည့်လိုက်ကြစပါရယ်။ဒီကနေ့မှာလဲစာရင်းစနစ်နဲ့ကြည့်လိုက်ကြစပါရယ်။ဒီကနေ့မှာလဲစာရင်းစနစ်နဲ့ကြည့်လိုက်ကြစပါရယ်။ဒီကနေ့မှာလဲစာရင်းစနစ်နဲ့ကြည့်လိုက်ကြစပါရယ်။ဒီကနေ့မှာလဲစာရင်းစနစ်နဲ့ကြည့်လို
Nakal lawa, ye cenderung tu si bo piwen ari, apu uye lawa dicakoi yang terlalu deh. Kangi esok meja, ye cenderung ari, dah tau ini dah jalan kau tadi bi, ini lawa jadi ko, tiga pinci lajo, apu uye bahdi menjawab, lirik ko luncur tu aja deh. Apu uye kena ko bawa, alun nanti dah yat ko bawa bi, alun aswan cade, nakah si yang jauh nama hoi, tu kan na pinci tu orang macam deh. Dah ada cene. Apa ozigo yang si tuan ye cenderun ye tak kuat itu, dia lo besar itu popi. Apa uye cenderun itu bosu tuan siri. Cepat awo pungsan. Ozigo yang ni le apa uga tu yang le tu lemnya soalu shabi. Cepat awo pungsan tu kuku tadi ka. Ye cenderun ye tak kuat itu kuku kena je. Tapi me ye cenderun ye tak kuat punga. Alon cenderu pinter naja. Cepat awo pungsan ni me kuku kena me. Apa uye le dia.
จีมอชดวารีนายวัคคันจามาบางที่อาจจะเข้าหนึ่งดาวอินยาริโกเตซังอาเรเยเชฟเฟนเฮลติกาผู้บอกว่าจะได้ใจกับบีรุ่นชดวารีเรื่องนี้มิงอาเทซงเจอีกฤษณ์ดัมกูอามบีเกลูมิงอาการส่วนมวยเนโกยาจีเจอีกฤษณ์กูบ้านเอตุบีทุกคนจะเจอกูอยู่อเมจักกามิวอมยาจีมิวเลนชาบารีเอรินาผู้ก้านักเสียงเยสวังกูอัตตุนบี ยังเจ้าฟังก็เจ้าเอกรีกูไปไม่เย่ที่การนี้ก็ผู้สังเกตเลยทีเฮ้ชิวันที่ยังไม่เอาเดือดละไปไม่เย่ที่การนี้เอาเดือดมาชิวันที่เย่เชิงว่ากูเฮ้เจ้าฟังก็อายุมันแค่ไม่เก็บไปไม่ตัวมาจะสิ่งมาปูตัวมาเย่ปารมีเนี่ยคงหายยากสันต์มือกูที่จะว่าอมยังมาเพื่อเดอาจารย์เฮ้เจ้าฟังก็จิ้มเปลือกไว้ทันดีวันนี้ส่วนอื่นก็เทนี่เลยเดทำไปไม่เฮ้เจ้าฟังก็อาการส่งชีนี่ก็เป็นเลยยังสุดตัวไปไม่ ชีวันที่กับปอมลาเดียวเฮียเจ้าฟังเลยเชื่อไม่พียงหน้าไปนั่นยังเจ้าเรื่องนี้จังอาม่าเนี่ยมีอยู่ไม่เอาตัวเลยจ้ะเฮียเชื่อเนี่ยนั่นยังตั้งวิญญาณวิสันทารีดูเยอะก็แล้วไปยันนี่ทั้งหมดเลยทีเอ็ดดี้ลูซี่อันนี้มันน่าอังวิตาโกคันซามิเลยได้จ้ะเฮียเจ้าฟังอ่ะตัดดีจีจีทารีเดอ็ดดี้น่ะนั่นยังวิลูกะที่พี่เจนเล่าไปเฮียเจ้าฟังก็ใส่จีเดทัชชาร์เลยเดอจีที่ก็เจ้าเอกรีย์ลูดาโกพับพี่อ่ะมีเฮียเจ้าฟังอ่ะเ
င်းဆုံးမျိုးတကောင်ကစိုက်ကြည့်နေတယ်လို့ခံစားလိုက်ရတယ်။သူငယ်လေးမင်းကဒီအထိရောက်လာနိုင်နေဆိုတော့အတော်ထူးချွန်တာပဲ။ငါ့မင်းရဲ့နောက်ဆုံးစမ်းသပ်မှုပဲ။မင်းကငါ့ကိုနိုင်လာနေသခင်ရဲ့အမွေနဲ့ဟာမင်းဟာပဲ။ရှုံးရင်တော့မင်းသိရမယ်။လူသက်ကိုဘွားကအေးဆက်ဆက်ပြောလိုက်တယ်။ရေးချန်ဖန်ကလည်းမပေါ်ဆရဲပဲ။ကောင်းခင်အီဂရီတာကိုဆွဲထုတ်ပြီးတိတ်ဆိတ်စွာအသင်ပြင်ထားလိုက်တယ်။လူသက်ကိုဘွားကကြုံးဝါလိုက်ပြီးအရှိန်ဝါတွေကိုထုတ်ဖို့ကမရဏနတ်ဘုရားတစ်ပါးအသွင်နဲ့ရတနာခုနှစ်ပါးမြုပ်နှံထားတဲ့ဓာတ်တလက်ကိုဆွဲထုတ်ပြီးရဲချန်ဖန်ကိုချိန်ယွင်လိုက်တယ်။အလေလက်ဆင့်တာအိုလက်နဲ့လူသက်ကိုဘွားရဲ့ဓာတ်ကိုရဲချန်ဖန်ကအာယုံခံကြည့်လိုက်တယ်။ဒီတိုက်ပွဲမှာအရာအလုံးထုတ်သုံးရမှာဖြစ်တယ်။မဟုတ်ရင်တော့ဒီနေရာမှာပဲခေါင်းချရနိုင်တယ်။လူသက်ကိုဘွားစတင်လှုပ်ရှားလိုက်ပြီးသူ့ရဲ့ဓာတ်ကိုရှေ့ကိုထုတ်ကာရဲချန်ဖန်စီကိုလှည့်ညွှန်စွာပိုင်းချလိုက်တယ်။ဓာတ်ဝိညာဉ်ပေါင်းဆက်ဆံရဲချန်ဖန်ကလည်းဓာတ်ဝိညာဉ်ကိုကောင်းကင်အေဂရီဓာတ်အတွင်းကိုပေါင်းဆက်ကရင်ဆိုင်လိုက်တယ်။ဓာတ်သွားခြင်းထိခဲ့သွားတာနဲ့ပြင်းထန်တဲ့ဓာတ်တော်ကိုအင်အားတွေကလူတို့ကိုအပေါက်တူဖြစ်သွားစေတယ်။တန်မာလိုက်တာ။ကောင်းကင်အေဂရီဓာတ်ကိုစီစဉ်ပြီးရောက်ရှိလာတဲ့တံပြန်အားကြောင့်ရဲချန်ဖန်ကထိတ်လန့်သွားပြီးတာအိုအင်အားကိုအမြင့်ဆုံးတင်လိုက်တယ်။ယိုဒီရဲ့လူသက်ကိုဘွားရဲ့မျက်လုံးထဲကဓာတ်လင်းတစ်ခုပြေးထွက်လာပြီးရဲချန်ဖန်ရဲ့မျက်လုံးလေးထဲကိုဝင်ရောက်လာတယ်။ငင်းငဲ့တဲ့စောက်ရဲချန်ဖန်ကငင်းငဲ့တဲ့စောက်ကိုဆင့်ခေါ်လိုက်ပြီးအဲ့ဒီဒါလင်းတို့ကိုတားဆီးစီကလူသက်ကိုဘွားကိုထိခိုက်စီတယ်။ရှေးဟောင်းတာအိုအဆင့်ရတနာလူသက်ကိုဘွားလင်းညံစွာဘဲလက်ဝါးကိုထုတ်ပြီးနင်းငဲ့တဲဆောက်ကိုရိုက်လိုက်တယ်။ဟမ်လက်ဝါးချက်နဲ့တင်နင်းငဲ့တဲဆောက်ကိုတားလိုက်နိုင်တာလားဒီကိုဘွားမှာတန်မာတဲ့ခန္ဓာကိုရှိတယ်ပေါ့နင်းငဲ့တဲဆောက်ကိုတံပြန်တွန်းထုတ်လိုက်တဲ့လူသက်ကိုဘွားကြောင့်ရဲချန်ဖရင်မျက်ကုံးကမြင့်တက်သွားပြီးတဆေပကြီးကိုဆင့်ခေါ်ကလူသက်ကိုဘွားကိုဖိနှိပ်စေခဲ့တယ်။ရတနာဘလောက်များများအသုံးမဝင်ဘူးကွာလူသက်ကိုဘွားကပြက်ပြက်ဆိုသလိုပဲလှုပ်ရှားလိုက်ပြီးတစီသက်ပကြီးစီကနေအစီရင်စွမ်းရည်တွေကိုသူ့ဓာကချက်ချလဲစေကဖျက်ဆီးလိုက်ပြီးနင်းငဲ့တဲ့စားကိုနောက်ထပ်လွှင့်သွားအောင်တိုက်ခိုက်ပြန်တယ်။တရားစီရင်ရေးဓာတိုင်းကောင်းခင်ပုံပိုင်းဖျက်ခြင်းလူသက်ကိုဘွားကနင်းငဲ့တဲ့စားကိုစွမ်းကုန်တိုက်ခိုက်နေပြီးတစီပကြီးကပါသူ့ကိုဖိအားပေးနေစမှာရဲချန်ဖန်ကလေထဲကိုပြန်တက်သွားပြီးအပေါ်စီကနေဓာကွက်ပိုင်းချလိုက်တယ်။အဆုံးမဲ့ဖျက်စီစွမ်းရည်တွေကိုတဲဆောင်လာတဲ့ဓာချက်တွေကစတိုက်ပဲလူသက်ကိုဘွားစီကိုတွန်းဝင်လာကြတယ်။လူသက်ကိုဘွားအစွမ်းထက်တယ်လို့ပဲကောင်းကင်အေဂရီတာကလည်းထက်ရှာပြီးရဲချန်ဖန်ဖောထုတ်လိုက်တဲ့ဓာကွက်ကဗလာနယ်တစ်ခုကိုဖြစ်သွားကလေတုကိုပျက်စီးသွားစေတယ်။တိုက်ခိုက်ရေးစွာကတော့မဆိုးဘူး။ဒါပေမဲ့ငါ့ကိုနိုင်ဖို့တော့လူသေးတယ်ကွ။သူ့ရဲ့တန်မာတဲ့ရုပ်ခန္ဓာအကုန်နဲ့လူသက်ကိုဘွားကဓာချက်ကိုခုခံကတံပြန်တိုက်ခိုက်လိုက်ပြီးရဲချန်ဖန်ကလည်းဓာချီလံကိုနင်းပြီးရှောင်တိန်လိုက်ရတယ်။တိုက်ပွဲပြင်းထန်လာတဲ့အခါရဲချန်ဖန်ကဓာဝိညာဉ်ရဲ့အကူအညီနဲ့ပုံမတန်မာလာပြီးပုံမလှည့်မြန်လာခဲ့တယ်။ကျေတာရဲချန်ဖန်ရဲ့ဇဒိုက်တိုက်ခိုက်မှုတွေအောက်မှာလူသက်ကိုဘွားကသူ့ရဲ့ဓာကိုရန်ပြီးတောင်တဲ့မြစ်တွေကိုပျက်စီးသွားစေနိုင်တဲ့ခွာနဲ့တံပြန်တိုက်ခိုက်ခဲ့တယ်။အဲ့ဒီဓာချက်ကရဲချန်ဖန်ရဲ့တိုက်ပွဲကိုဓာတ်ရိုက်ပယ်ဟန်တားနိုင်ခဲ့တယ်။ရဲချန်ဖန်ကအဲ့ဒီဓာချက်ရဲ့အစွမ်းထွက်မှုကြောင့်ရင်မဆိုင်ရဲပဲရှောင်တိန်လိုက်တယ်။ငကားသွေးမျိုးဆက်လောင်ကျွမ်းစမ်းလူသက်ကိုဘွားကအစွမ်းထွက်လုံနေတာကြောင့်ရဲချန်ဖန်ကငကားသွေးကိုလောင်ကျွမ်းပြီး
วันนี้สวัสดีครับข้าน่าสามีอะไรเดี๋ยวเอรีน่าเย่เจ้าฟังยังได้กว่าดีกาโอบีสวัสดีลาบีแต่เสียแต่ปีนี้ยิ่งเงี้ยเดี๋ยวจะกูเที่ยวกาลูดากูว่ากูวันได้อะไรเดี๋ยวถ้าเป็นเมลูดากูว่าเที่ยวแล้วมันนี่เว้ยที่ดีนี่ยิ่งเปลี่ยนเลยยิ่งสังเกตเลยยิ่งเงี้ยเดี๋ยวจะกูเลื่อนวาสิกาแต่เสียปีนี้เย่เจ้าฟังยังได้กว่ากูพิจารณาเดี๋ยวแต่มันน่าสวัสดีเดี๋ยวอะไรจังเย่เจ้าฟังอ่ะตีจริงจริงเจ้าอินฮาริโกซูซีบี
ยูตากูบากาเชตองแลนเอาส่งลายยาอยู่น่าชิบิเดี๋ยวเลยจะไขเกเรกางเกงเซ็งเจนเซ็งเย่เจนฟันมายูซี่ยังไม่ชิโร่ละจังกางเกงมิวเนย์เจนเซ็งถูกต้องละเกกางเกงเซ็งเจนเซ็งเนี่ยงากางเกงมิวเนย์กะละเย่เจนฟันเย่กูเลยก็ชอบบอกละเลยกางเกงส่วนเนี่ยจังยูตากูบาเจมาด้วยเลยกางเกงมิวเนย์เนี่ยดีเนี่ยเนี่ยป้ามาไม่ใส่หมวกตีไรซะยูตากูบากาเย่เจนฟันเชื่อไม่เป็นอะไรกันมาเว แต่เพียงยี่สิบวันก็ชอบพอไปแต่ใครเลยจ้ะลูกตาคุบากาเย่เจนฟันเชื่อไม่เป็นอะไรกันมาเว้ยแต่เพียงยี่สิบวันก็ชอบพอไปแต่ใครเลยจ้ะลูกตาคุบากาเย่เจนฟันเชื่อไม่เป็นอะไรกันมาเว้ยแต่เพียงยี่สิบวันก็ชอบพอไปแต่ใครเลยจ้ะลูกตาคุบากาเย่เจนฟันเชื่อไม่เป็นอะไรกันมาเว้ยแต่เพียงยี่สิบวันก็ชอบพอไปแต่ใครเลยจ้ะลูกตาคุบากาเย่เจนฟันเชื่อไม่เป็นอะไรกันมาเว้ยแต่เพียงยี่สิบวันก็ชอบพอไปแต่ใครเลยจ้ะ จ้าก้าเจ้าเจ้าอยากกางเกงอยู่กางเกงเอากูวันนี้ยากเกินอ่ะพี่เราเจนี่ยังมาเลยเจ้าเอกรีบกูวันนี้ด้วยบีตัวเป๊กเลยจะใส่ยังจ้าที่เป็นแมวพูนังเกล้าไปเย่เจ้าฟังอ่ะสับปีอ่ะเช่นเดียวกันแต่เขียนเอ็มวันนี้ก็ยี่จีเอ็มไม่รู้ลุงยูเอ็มเลือกเท่าไหร่ไปดังกูก็ลูกตากูบอกก็ข้ามมาสับปีอะไรกันที่เราขมย่าเจ้ากูตั้งไม่ก็มีเตยจับเอาเตยยังไม่ลูกตากูบอกก็เย่เจ้าฟังมาดีไม่จริงเชื่อไม่บอกมือชิวขมย่าเจ้ากู
Eti zakao jalai te akha, luta kubwaya tapya ye shewaan rika nabta sinya gwaabi, tula te maa shire jay daane ye chan fango paiso takhai laite. Isse ema naka hatu in bian. Ye chan fango tuye naka hana lo nao pya taaswa lang juan bi, tuye naka taka aapche atu in bian laika. Hei hao bi, jalai ni u chupa ye ne luta kubwa uwin saan laite. Tabi me tuye khana go ga, shi hao chao asin yere na dukula maa jora jaan, nabu da sot doya bi, tenya miya shikebu. ကောင်းကင်ပြစီးတစိတ်အဲ့ဒီချိန်မှာရေးချမ်းဖန်ကနောက်ကနေထားချီလန်တဲ့တေးဝင်ပြီးကောင်းကင်တောင်အင်အားတွေကိုထုတ်ဖို့ကအပြာရောင်တစိတ်တစ်ခုကိုဖမ်းပြီးလူသက်ကိုပါရဲ့ရင်ဘက်ကိုထူးချလိုက်ကနောက်ကိုထက်ဆုပ်သွားစီတယ်ကောင်းကင်ပြစီးတစိတ်ပါလားမင်းဘယ်လိုရှင်းပြကြင်သေးလဲလူသက်ကိုပါကကျဲအေဂရီရဲ့တက်ခတ်ရေးကိုပါဖြစ်တာကြောင့်ကောင်းကင်မျိုးနွယ်သားတွေနဲ့အကျိညာစွာရင်ဆိုင်ဖူ
ရှိဟောင်းတာအိုအစဉ်ရတနာတစ်ခုလည်းလားအဲ့ဒီချိန်မှာနှက်အုံနောက်ကလူသက်ကိုပေါ်ရလေးဝက်ချက်ကိုရှာတွေ့တော့ပြီးရဲချန်ဖန်ကိုတင်ပို့လိုက်တယ်သူကအသက်ရှိတဲ့ရှိဟောင်းတာအိုအစဉ်ရတနာတစ်ခုဖြစ်နေခဲ့တယ်သူကအမှန်တရားကိုသိပြီးနောက်ရဲချန်ဖန်ကပို့ပြီးဒုက္ခများလာတာကိုခံစားလိုက်ရတယ်ရှေ့မှာရှိတဲ့ငကားကိုကောင်ကြောက်စိမ်းများလာလွယ်ပြီးဘာရဲတနာမှအဲ့ဒီလူသက်ကိုပေါ်ဖြ
ไอ้ที่เราเยี่ยมฟังอ่ะลูกตาโกบายเขาอ่ะไอ้ยาปอลาสิบุกจะมาส่งโจซาบุกส่งเพื่ออะไรเดี๋ยวจะนัดตายเยี่ยมฟังยังวิญญาณส่วนนี้ปากไว้ทว่าตาบินลูกตาโกบายวิญญาณอ่ะถ้าอยากจะใครเลยเดี๋ยวถ้าเป็นแม่ไอ้ที่เราอยากก็ตัวอยากก็ไปมุ่งเพื่อสิ่งนั้นกันถ้าเช่นนั้นได้ลูกตาโกบายเขามาสิ่งเดียวก็ไปก็ส่วนฉลองบินจะนัดตายกูรับมุ่งเพื่อสิ่งนั้นกันจะนัดตายจะส่งตัวอะไรเนี่ยเยี่ยมฟังอ่ะจะเช่นสั่งได้
Kang ini bawa luda ko bawa account itu, acah ingat jasen lah. Enaja, tu ye lawan ye yaitu pi, ku kan lah yari. Akada dah si ye, ye cenderung ah dah sesuatu lagu sen kopi, akada dah si yang ko kencing ah luda ko bawa ko lema panjau thalai de. Dah lini ka ko bawa enaja, ini kena ko bawa ma, acah ingat ko cina we me, acah ni dah o dah lini ka, macam kai si nange bu. Siapa ni kau cak? Akada dah si yang ye. Jalan ini ko kukan ini ne, luda ko bawa, cerita ne pansalai bi, tercari jalan itu pun biangle doga, asyik ne gani cuci bi, ye cian fensi udilah gede, kau ngi semua dah,
ยังจะฟังอาชาวเดิมนี่เว้ยกางเกงอีกเรื่องใจเย็นใส่วันยังเอาลองจวนบีด่าเทนเน่ดาวอีอามยาสวากุสุสิกาเชียบีนี่เข้าใจกูยังใส่ไรเดขณะด้วยมาเว้ยปองวิจิตรกุลงพิจิตรบีกางเกงอีกเรื่องจ้ากันนี่ดิฉันยาวสีลายแดงแดงอาจังเย็นใจฟังยังเล็กก็ท่องเจนว่าเลยนี่ไงเดี๋ยวจ้ะลูกตาโกบาสิโกมีไงเดี๋ยวจ้าโกพิจิตรลายพินาเย็นใจฟังยังภาษาเทียยูดีเอทรัพย์บอลอะไรมูลค่ายังมูจูกาเอร่ากูที่มันตัวกานักกูชีต้องนั่งสู้ตัวเลย ฮะมูลค่ายังมูจูร่าถ้าผมทบเอาไหนมูลูเดอร์กูบอกว่าน้าส่งยาหน้าพี่บีแต่ยามีอาชีพอะไรจ้าเย่เจ้าฟังตัดเพียงชาลามีเดเอร่าจ้านักการกูกำจัดสิ่งนี้ได้ใครปูอาการส่งคนอยู่ชาวไปเลยเดเอร่าก็ตุยน้าส่งว่าเพื่อเดร่าจ้าแต่เจ้าจะชอบมากก็ตีลองตีร้อนไหนมาพี่เดอากาศจะหาสิ่งช่องนั่งเซ่เย่เจ้าฟังลูเดอร์กูบอกทำไมช่องนั่งไหนบีมูลค่ายังมูจูเนี่ยสมัติเจ็บยิ่งขนาดเดลูเดอร์กูบอก ตัวเองแต่มาเลยขณะกูอากูเนี่ยสิ่งยังอุปยศีบีชอบอะไรขณะจวนมานักข่าวกูกำจัดสิ่งยานี่เต้นสาวนี่เดียร์เจ้าฟังอ่ะได้ใครเลยเดกูกำจีอุดีเปลี่ยนแต่ละเรื่องนักข่าวที่จ้าลูเต้ากูบอกว่าอันนี้กูอายุยาวเลยบีแล้วนับพบกูมีอวิการท่าเลยเดเจ้าเนี่ยแต่นี่ชอบบอลอะไรบีนักข่าวที่เหตุได้แค่มือจ้าลูเต้ากูบอกว่าแล้วนับพบลองพิจิตรกันอากาศตาท่าสิ่งยังไงกูยังเลยใจเอาตัวเลยกับพี่เมย์ตัวเองเข้ามาหรอที่ใครมือจะส่งเดียร์ไม่ใช่เ
ยาเรนเล่นนับพักก้าเปลี่ยนเลยพี่ดีลาเรลูดากูว่ากูจิก้าเหยียดแฟนเสกาเต็งจัดวันเลยแต่เกลือตัวได้ดีอู่กางวัยคุยนั่งเองวันยังกูว่ามีปีเพิ่งช่วงไหนมาพี่เดียวไปเมย์ตัวเยสิเซนจ้าชวนมาปีวันยังสวยงามดีกาเลยอาลงนิบากงคันตัวเลยเหยียดแฟนมามาเตยมิวเจ้าเซย์มาโมดีเลยเจ้าหนีเตยไปเมย์อาลงมาชีโร่เลยแต่ลงเจนสิก้าอาจจะจะช่วงกูซาบิวเนียจ้าน่าสงเชนิกาเลยไปต้องมาบิวโลกูน้าปีลูดากูว่ากา นักการกู้กองเจ้าเสียงพิจารณาจังที่สุดแล้วจังอันไหนเป็นรอยรอยมาเลยไม่เข้าบุน้าปีลูดากูว่ากาหน้ากากู้กองเจ้าเสียงพิจารณาจังที่สุดแล้วจังอันไหนเป็นรอยรอยมาเลยไม่เข้าบุน้าปีลูดากูว่ากานักการกู้กองเจ้าเสียงพิจารณาจังที่สุดแล้วจังอันไหนเป็นรอยรอยมาเลยไม่เข้าบุน้าปีลูดากูว่ากานักการกู้กองเจ้าเสียงพิจารณาจังที่สุดแล้วจังอันไหนเป็นรอยรอยมาเลยไม่เข้าบุน้าปีลูดากูว่ากานักการกู้กองเจ้าเสียงพิจารณาจังที่สุดแล้วจังอันไหนเป็นรอยรอยมาเลยไม่เข้าบุ
sweat hobby, Luda go wow, a chain swazzy. Show my gang in Unida, Nima a cushion in the yummy. Chingu Gisiani, gang in swan you, I only like a Luda go baga, homo judo labi, Jedago yanga, a swang of pint like it. Chingu Chiga, Mahataye agree, a sent out Yago than I need ye, a swan chapimele, Luda go by a canagoga majolonada. Do ye gang in the city say down, and I go down Yamayashi Sigabu. Now be, Chingu Chico and eh, I'll see you yawn again. Ye ten fanga could ye go don't happy. At that jaw in Arigo Topoga. Gang in good are using it as strangle, so you be, when ye swang it, then a pigeon like it. Any tema, lady ma, line don't need people labby. Nakanda gani do it is ita lare, she won't dig up all again. She only, now good yo. Ye ten fanga la all like it. Ta booby and Luda go babe. Chingu chine, Luda go by a type of She won't get to she dobby. She knew my mamma dent in Taraga, Luda go baga. Who can ye your daka ye by Santa day? She hound out or yet an asset go be. Say a great good and penny get it so be pity. Council, to Gabatule. She won't diga, Chingu chigo len you to be muted. Danga than getting. To got a near answer tower and then you demabe, Jenjani Lunimatida. Ye tenfa, I'm a shamely may feel like it. Ye tenfa. Nothing at your nozzle kind like Mamma Luther go wow, tangible Nilan Shire. She won't be up your lady, call me. Ye chef and I Luther go wow, pine signs in me melee. Please say I met and boom yalunazo. She won't go that be like some jacobi. Chingu chi will be called like it. Jay bones and tao, pinnace. Chingu chi got bien so lare car. She won't dig a Luther go wow, zigo pianta doll like it. Jay tao bones. Me abdule. She won't easy gani yinin it, shame was out. Luther go wow, down wabi. เจดาวโปงซองอเลเนี่ยคู่กันไล่เกงาเจเอกรีเยมิวซะเปมิมาพาตะเตยชิเกลูตะโกบัวนิงเกติญีนวาปิชิวนดิโกซุซะจิไล่เกงาตุยอะกาวซองตะเตยเปชิวนดิกาตุมะละฉองเทโกไกผอกปิตุยอิสีเนตะซะโกถั่วอยู่กาลูตะโกบัวมะช่องเมเนเอริตุยซะโกบะซะฮาปิมิวฉะไล่เกตุยมิวซะจิอะจุจุเปมิงาตะเกโอตะคินเยไดยามิวซะเปงาเนปาวมิดิกาวเกญูเนดานะกาวตะยา Being at the King Yajo Lang, Mil Pilame. She won't be a three musical sister be now.
ลูกตาโกบ้าก็ตัวมาโกยันลูกเซมชีโรเบย์เหยียดแฟนเนี่ยจิงกุจีเป็กโกเล่ย์วิบอยไล่เดย์เนี่ยมาเนี่ยบีตัวก็เงี้ยมือเนี่ยก็คอยอยู่จนเราเยาว์ไล่เดย์ตัวนี่เอาสิลูกก็เงี้ยเซมจิงเซมจะทำเลยตัวก็ตะขี้เงี้ยมือเนี่ยก็คอยอยู่จนเราเยาว์ไล่เดย์ตะคอยไปลูกตาโกบ้าเงี้ยไล่เดย์อ่ะตัวอาจจะอามาแคบไปไล่เดย์เชื่อว่าที่ก็ลูกตาโกบ้าใช่มาไปยังไล่เดย์จี้อ่ะไม่เอาตัวเลี้ยงยังทำอะไรไม่เอาสังหาต
ตัวเองเจ้าสาวเจ้าชิวันดีก้าตัวมาเย่เล่าช่างที่อาลงอพาวินตัวเองก็ช่วยอยู่ก้าเล่าให้ทุกคนฟังเลยเดี๋ยวดีน่าสาวเจ้าทุกคนเชื่อใจก้าลูกตาคุบ้าพิจารณาเลยตัวเองเนี่ยพันธุ์ที่ทาร์เรสาวเจ้าก้าตัวเองขนาดกูจะมาพิจารณาเลยมีบาลูด้าเลยเอาวันยังก็ตบจูซานี่ละลูกตาคุบ้าก้าตัวเองเจ้าสาวเจ้าโดนด่าที่ออนไลน์เลยอาลูเจน่าไม่น่าเข้าในจุดที่เบ้ไอ้ดอกนี่เอวันยังก็พิจารณาไปเว้ยเจ้าหน่อย ชิวัน的个脑子对啥就这个叛逆来宾，谁看见那侬啊？现在拉人你两个当主角，刘大哥把也对谁个？阿东为偏西来的，也是，没好人啊，眼睛没你了不？刘大哥把个，阿对谁没事的？有对这个没偏拉见他讲，新闻的个把三件那个的，他被没新闻的时间呢？他这样要对啥就这个爆出来见他的，都是搞个中间那个的。阿里那刘大哥把个，新闻的个啥人打开的？他看了耶，只能说过你背的啦。 亲哥，自家没来的，也来喽。也前方啊，新闻的也看啊，我对查的了么？什么不够？新闻的个，刘大哥把也打开门个上面呢，对啥就聊是来判的个。刘大哥把这个评论那个的，是姑娘对啥就个，看那个对方我要多来看嘛咯，都个看我冷的判来看你，OK来的。而且嘛，新闻的个，我姑娘对啥就个，都也看那个对方帮啥呗，啊，对谁呢？我人我偏是个，手对着苦皮表来来的。 新闻的，你偏路多变没？新闻的被马对谁没做眼里的，路在有对有这边，也前方啊，这边差来的。你让我追着你哪里？新闻的个，你能为几来的？你比如说，你把那弄个，将来问啥子，你让我去马搜。也前方啊，也有来的。我说我偏路没有啦，没马说啦，偏来没来的嘿，你我个心里啦。新闻的个，多偏偏来的，光是来的，以后的嘞，你我旁边背什么嘞？ 叶建芬啊，没来的，我看我背没来，你来看伊拉，这个啦。叶建芬，你拢丢多嘞？俺那个看伊这个背的喏，你没没录着呢？哎，到底有对，我背出来多没？新闻的个，俺连面表查来背，叶建芬爸妈没表那个嘛，手底下半身片，对面丢来的。伊那有对个对眼那边，新闻的也不在对我问要个，不要怪多嘞。大家说，也要来搞你，你把那弄那来，真的也得那了，你已经有块背吧没？ 眉毛里的叶倩芬也很好奇的，新闻的个这才表来的。呵，你我阿这一些出来呗。刘大有对个，阿婆家妹妹叶倩芬转到东门，阿拉拉真些人，啥子有个没有？然后他跑出来了，买来冰糖。一定闹新闻的个，他妈也飘身里的这边是有咖啡，一定奶奶也送我小多来的。那样招生那里也送嘛，叶倩芬啊，阿带些你的不几个娘做过，他的茶来没的。 叶倩芬的亲哥几个，俺俩有事先记得卡，俺的包没嘛，没啥子把话的，都跟你讲对了呗，谁的个脑子多嘞？接着呀，再接那边这说来着，阿刚来着，叶倩芬啊，朋友让找我一样的，俺俩有车票呗，新闻的那个来搞的，接康的那的苦，接一个人不被买也收嘛，伢别拉的那样不记录一遍，接康的苦的是你的，阿康妈妈是的，帮俺拉出去个。 都是电视里那个，你帮人家做加微片讲过，都对不对？哎，你阿康妈妈，哎，你也是的，新闻这个包装那边没？新闻这个让俺们三楼下那边，咱们妈妈就吵架，就在东京边来的。哎，阿强，阿康对嘛？你在说哪有你那个？这一个人不帮伢的，这一个人可不如我们那边钱拿给嘛的？新闻的，阿康不伢做，叶建芬啊，是苏州的，新闻的那组，这康我父母边来的。 新闻的个来搞那边，阿康被我抓个，被我勒上来的，刚来这当面是因，叶建芬的新闻的个，阿康帮我妈我就上来边没，阿帮我抓着来没，叶建芬也看阿个，帮等下子那边，不露脸的那样皮皮，都来这嘛有丢的大呗，那边没都也有看阿我干的被捉面个，马拉过来嘛，阿康帮我抓着来那张，阿龙按耳朵嘞，阿三姐妹。
ชิ้นวันที่ก็คณะตัดสินอะไรไปตัวมาเยอะเลยช่างที่ก็ตัวเดียวอาคารพงบ่ใช่เลยเดชิ้นวันที่ตัวก็สอยู่ไปน่ะอาคารพงอาลูกชายไปจำเนี่ยสิ่งอะไรเปลี่ยนไปตัวเลยอาคารอาป่วยน่ะไปชิ้นอารมณ์เนี่ยสิ่งที่ทาร์เจ้าวิศวกรวิศวกรทาร์เจ้าอายุสูบผิวดูอาคารด้วยมาเลี้ยงนี่ละกูตัวก็มีอะไรเลยที่อายุสูบเลยมาจ้าอารมณ์เนี่ยยี่ชุดทาร์ไปเอเจฟังอายุสูบบอกว่าจ้าอารมณ์เนี่ยก็ติดทาร์เลยมีเลย ที่บอกว่าแต่ชีสังอ่ะมหาจ้าโอโก้เสียงมีเงินหาเลยทารุดาจูรีบอกมาจ้าโอโรนี่ก็ที่ชีนี่จริงๆเลยที่เกลือดีอยู่สุดาที่บ้านเราก็มาช่วยปล่อยเลยแต่ดูมันสุดท้ายช่างสิ่งไม่รู้จะมาแบบไหนเกี่ยวกับจ้าโอโรนี่ก็ลีลาในบ้านก็จ้าโอหน้าเลยมัวล้นในช่างต้องมาแบบไหนยูซัดคุยไปเรื่องมีเสียงอ่ะเนี่ยบางตอนที่เจ้าจ้าเก็บไปไหมสมมาอยู่สุดคุณเห็นได้ใจยิ่งเลยโอเบ วันที่ก้าพูดไปก็ลายเอาการว่าผิวด้วยสมาร์ทเช่นอาการด้วยก้าอายุสูงก็จีบีเช่นวันที่ก้าอาจจะก็เป็นเพียงสุขะขันซาจะก็เช่นบีอยู่ที่เบบีเปล่าเลยเดี๋ยวนี้เช่นวันที่ยืดตัวช่วยนี่เด็กละก้าอายุสูงก็ที่มีลายใจมาจ้าโอร้องนี่ก้าปากไว้บีตัวมาโกรธงสีเวลาจ้าเลยอายุสูงก็ก้อยใจตัวบีจ้าโอร้องนี่ยืดเป็นนี่เด็กนิบานานนั่งลงน้าก้าเนี่ยสลงเชื่อมาเบาๆเลยเจ้าเอกรีย์นิบานานนั่งลงก้า กางเกงเอกรีย์อัตตาตัวอีสัตว์ต่างส่วนชนิดเดียร์นิบานานนั่งลงสิการีเจ้าอย่างไรเจ้าเหยียดเช่นฟังอาเต็นอะไรกางเกงเอกรีย์อัตตาตัวอีสัตว์พิจารณาเจ้านิบานาเส้นเจ้าเอกรีย์นั่งลงเถอะอาส่วนปูชัดเต็นเจ้าเอกรีย์ก็ดีลูกก็ยังกันตะกุจอบีกางเกงบ่เนียนเนี่ยที่ยาวแค่ไหนสิโรตัวจีจันเส้นอ่ะนิบานาเส้นเถอะปูมีนี่ละเนี่ยละเหยียดเช่นฟังอาพิจารณาเจ้าทุกคนเส้นอะไรไม่เป็นแต่ไม่เนี่ยมาพงกวยทาร์เร เรียกว่าเช็ดคือก็ที่สิ่งใดอะไรนิบานานั่นเราบอกเธอแล้วเลยค่ะชิ้นวันที่ยืดตัวมือจะกัดจงเปลี่ยนลาบีตัวมาก็อัตตาตัวอีสิ่งหนึ่งยังสวากูไอที่เที่ยวพิเทตัวอะไรเดตัวอีสิ่งนี้เด็กก็สอยู่ไปน่ะนิบานานั่นเราอ่ะเล่นนั่นคือตัวเองต้องเล่นตัวไปชิ้นวันที่ยืดขณะก็จึงก็วิ่งเอาตัวก้าตัวมาจะก็ลงใจยังเรื่องเล่นเล่นจับปลาละกันเลยชิ้นวันที่ก็นิบานานั่นเราเนี่ยปังสันนี่เจ้ามาเยี่ยเช่นฟังอ่ะเจ้าของจีจิวชาวลาบี
ณองนองเนี่ยไอ้ที่อาจารย์สิ่งชั่วพิลัยเดจ้าโอเลเลเซนท้าจะเล่นเนี่ยจ้าโอเซนเนี่ยท้าเสนช้าเหยียดเฟยเงินเงาตัวลองเลสส่วนจึงก็เสียใจเด็กค่ะปัจจุบันตัวเลียร์ก็ไอ้ที่ตัวมีท้าเสตองจังพิลัยเอาไปซีรีส์เนี่ยเป็นอะไรเนี่ยเป็นเรื่องเสกุจ้าโอเลเลเซนยืนนานคู่เลยดูเลียร์เลยเจ้าสิ่งยาต้องคู่ไอ้ที่น่าดูสิยาร์เลยเจ้าสิ่งยาต้องคู่ก็เสียใจด้วยปัจจุบันทุกคนมา ลูกตาอยู่ที่ตรงนี้เลยเจ็บยันปีนเช่จุดยาที่คุณมากางเกงจะลองยี่บงเนี่ยแต่ที่ยาที่คุณก็วิญญาณกงยี่จีกันตะกูชูพี่อาเมนี่แล้วก็มาเจอที่ทารามูเหยียดเช่ฟันเดียวพี่ชวนอ้อตัวเลยที่เก็บวิญญาณกงยี่จีกันตะชักกูพี่จอบีอ่ะเส้นจะอ่างเจนจันนี่ทับไปแล้วจะเจอเอกริกาที่เก็บวิญญาณน่ะเส้นจะปูมีเนี่ยเจนจันตัวบ่แล้วจะมาเหยียดเช่ฟังอ่ะเจอเอกริเย่วิญญาณน่ะนั่งลงทางกางเกงเอกริเย่อ่ะตัดตัวเสร็จ อุบิอสวนชนิยาเรจังกูอดีตเจ้าเนี่ยเจ้าอีกริกากางเกงมีเนี่ยเจนเจนตัวเองก็จังเล่มสีตาเยเรจังยังกูน่าเลยตัวเกเรตุกคนอากาตั้มไม่เนี่ยมาพิจารณาเนี่ยหายไปเลยทวิเมน่าสมากางเกงของเนี่ยมีวันบอกกูเพื่อมีเจมากางเกงมีเนี่ยก็ลูกจันทร์ตีเกียร์เลยตัวเราเซนชูพี่สีลงอ่ะวันนี้กูมีเจียกันตั้มกูชูพี่ไหนเนี่ยดีสีลงตัวบีอสวนชนิยาเนี่ยวันนี้กูมีมาตัวเราเซนเซนเจนเจนตัวพี่ทวิเมป้าวันนี้สีไม่รู้สุดจังอะไรสีพออะไรจะต้องคักแ
ยังจะฟังอาเจเจไหมเสียงในเรื่องของพ่อชูจีเลยเด็กโอ้ยเจ้าฟังอาตัวเองเสียงเป็นยังไงเลยบีเจ้าเสียงเป็นอยู่ลงวันไม่ถึงยังจะฟังอาตัวเองชูพี่เสียงลงจากมาตาเลยบีเจ้าเย็นนารีว่าไปไล่เป็นไหมเจ้าดีเย็นได้สามหัวใจเจ้าเอกรีเย็นนารีก็จะเสียงในบีเพื่อเด็กถ้าเป็นไหมมีเงินมาจ้างเอาเงียบยาเลยวันนี้ตื่นเช้าดีกันหรอเนี่ยเงี้ยมาอาจจะไม่ยืนได้บุฮะที่เจ้าเสียงจะเจ้าส่วนที่เสียงเนี่ยไปทำอะไรเจ้าฟังอา สิ่งยังอพยพสิบีตัวเจ้าคนไหนจ๊อวันนี้สวัสดีพี่วานี่เด้ซีวันนี้สิบเอ็งฮาร์เบเน่ตัวเราเส้นตายเอ็มยูดีด้วยไรเด้ที่ฮาริกาตัวเราเส้นชูพี่สิลองพอสบู่ลู่เด้ซีเอ็มเอวีพี่เด้เจ้าเส้นติดตายเอ็ดมาช่วยฮาริซาจ้าเหยียดเฟนเปียวเชนวามีเด้เจ้าเอกริกาอเมริกาเวดฮาริโอสู้จังท้าบีเกมิลูตัวมันยอลินฮาเกบูอาบีอปูดังเยดนาริโกเนี่ยบ้ามีอาสวัสดิ์เทนเซนไนโมตัวมันเต็งเอ็ดสวัสดีนี่กูเลยเจ้าเส้นติดตายเอ็ดมาพ
Shihao, Huanwei, Phoenix 3, Lindsay, Nina Piapa, Ditongu Gu Shatuirani, Durozin Chupia Silong and Si Mary Along Kizombi. Winnie Gongi Mabe, Nara Durozin Sim Dayang Nanking, Gang and Bong and Babu Pemo Bobi Regulame. Yet I found a good to Biolabi, J. A. Great Gubay Manadrima, Thorjo Allogens on Chide, Gang and Jolong Nibonga, a poor dance on Yapi Luching Heavy May. วิญญาณกงยีกันตาเจ้ากูจะพิบูรณ์นิลังอาโฮโมอพูดันนี่กันเลยจีนี่อาที่เขาพูดันล่ะเนี่ยอันเป็นโลกาโกดาเป้าจ้าด้วยวิญญาณกงยีจีที่กูลงลูกชาตัวเลยเนี่ยไอ้ที่น้าเย่เจ้าฟังอาเย็นนารีกูซะจาวลาเนี่ยเนี่ยเรื่องตั้งสิบจีเขาคงจีสิ่งก็ชอบละกาอาเขาก็ที่จีไรเจ้าอายุที่ยังเคเรอไอ้เจ้ากาตุลักกูอยากเข้าตัวไปไอ้ที่เขาเลยซะจาวลาเนี่ยเนี่ยเรื่องมาตั้งสิ่งไรเจ้าที่จีเขาลูกชาเรตจูอาไม่รู้เชิง อาณาเกมาเยเรนาพิเศษเส้นอย่างไรเนี่ยเชื่อว่าที่เย่บางเส้นมีพิเศษในมาเย่เชื่อฟังอะไรแต่เนี่ยมาเต็มไปด้วยทันทีเยเรนีท้าเจ้ากูเล่าอะไรดีเยเรนีท้าเจ้ากูจะส่งที่อากูขนาดเดินตั้งในบ่อจวบดีชวนท้าจิ้งพิบีจีมาเรต้าโออิงอากูชักเชิญชกปนในนาจังเย็นดูกูคู่กันในส่วนเกมเมตัวสิเดที่เกลือเย่เชื่อฟังอ่ะเยเรนีท้าเจ้ากูจริงใจในมากาตัวเย่เย็นดูเรียจวบดีใจในเนี่ยท้ากูจะกูชักจู่ลาเรามาพิเศษ สิ่งที่ฉันเรียนวิทยาศาสตร์ว่าน้าองค์น้ากูทิ้งจากเหตุการณ์ที่ท้าเจ้าเจนเจนเองเจนเซงก็เส้นเจนนี่จริงมาฉันวันที่กาเลยนิบานานลูนานเองอาการทรงจูซาปังสันนี่เองเอริเจม่าเจนชิงเจนอุตงยากาเลยอาการยืดกุเนจงดูเกียบีเหตุการณ์แฟนลูลาพูดมาจำเป็นไหมแต่ดังอาพูดมูชิลากาคงอันนี้ไงดูเจลาร์เองเจนเนี่ยมาเบ้เจอีกเรื่องกูเบ้ไม่ยังเอพิมาเจนแทนเนี่ยได้บอกที่กูพิบวานนี่เองชิเจนชาเน่ ไม่ทราบยังอุตส่าห์เนี่ยเจรจากางเกงอยู่เสียงแม่ไม่ทราบอยู่เลยเนี่ยแสงหลังพี่อาจารย์เจนเจนดูดีกาไปแม่วันบ่าวป่วยนี่ดาวก็มีเนาะตัวก็ได้จีพี่ตัวเลยตัวเรียนยังลงเนี่ยมาเจอเอกรีย์กูไปมั้งอ่ะตัวนี่ตาตัดสายไปไหมแต่ชาลูดีกาวันยังนี่จานาจังแต่สุดชอบพี่วันละเลยเสียใจเยอะเลยกันตีไปเนี่ยพี่อาพี่อาเซนเนี่ยจีกากูไปไม่ยังวันบ่าวมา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 เย็บไปเจ้าหลังเนี่ยแต่เนี่ยตัวรีไปเลยเจ้าเงี้ยเจนเซ่ทำไปไหม ตรีไปเจ้ากูชี้แจงชาวโลกเพื่อการน้ำมันทำหน้าจ้าตัวเอกคณะกูด้วยมาชีเร่ไม่ทราบส่วนอินไลน์จิตกูว่าปอดทลายไปเจนเจนตัวเรกูโตเวนไรเจ้าไม่กล่าวหนูช่างยะไปยังสิจีเอสว่ากูอายุแค่ไม่จ่าเร่ชี้แจงชาวเน็ตไม่ทราบเป็นยังไงยันหน้าเปียตัวจ้าไปเจ้าเจมีช่างเรื่องไรจ้าเร่จะเป็นไหมไม่ช่างได้ไหมไม่ทราบส่วนอินไลน์จีเนี่ยยังแค่มีตัวเรตุรีเลชีเร่ไงยังเจนเซงอ่ะอารมณ์เลี้ยงยันไปยันจ่าลูน่าจ้าเจ้าเจมีค
ตัวเราเส้นเส้นตายยังจีบเอตัวเราเส้นเส้นตายยังริกาเจ้าตายตายจีมาไม่ใช่เว้ยแม่เลยชี้แจงชารุกาจะเข้าในยินสายด้วยนี่อะไรเจ้าตัวเรียวโควิดไม่แม่เลยวันนั้นเราไปดูนี่อะไรเจ้าเนี่ยก็เที่ยวไหนส่วนไม่ใช่เราเลยชี้แจงชารุยังยังน่ากันลีน่าเลยตัวเราเยี่ยมมาตัวเราเส้นเส้นในตายยังกันร้องเที่ยวบุกเข้าแค่ในวิปเจเลยเอาไปแม่คุยกันแล้วเราไม่เข้าในเนี่ยชี้แจงชาเนี่ยไม่ทราบยังอ่ะแล้วนั่นดีกว่าสวยทบีโอ้ยใส่จีบงงยาวได้
帮咱那家做空案的，提前下楼的快龙我打开来的。这件事，提前下那连生啊，不如也见识了来白比，找我银行里个突破卡，不也是几个打开来的？前年嘛呗，没啥不赢的，不赢嘛个嘞，没啥见识了呢，我要打开边，俺那个正要压岁钱给的，他妹妹不也是几个虽然吃了那家，不如也打开木里个票子边，谁个多了嘞？没得没，只能入过你的啦。毛年嘛眼里的，带过我少几年的。对你养我送我这个，对别个能养我送你，我要免得碰着他的妹妹哪里有没来的。阿晨，这个地头老先大爷个天亮的呢。妹妹表哥，不要随即少见你的古辈们就看我这边对你的。哎，你妹妹表哥咯，这差都没好过。以前反正别的拿着不来，谁还没别的？都嘛别个这个，怕大爷一个人十马身进前头，阿牛的就也得看，将就中没别的。妹妹。古北门的文耀长不都落成嘞？今年当地的古个啦，三九中啊，七千上入个平内查嘞，六月十几个人忙就比几个没来的。咋，野菜饭偏难的路要么吃米不啦？西汉啊偏米光走的，啊偏难。苏孔啊呢，都罗先生大爷不如等对难嘛嘞？三九中啊，咱娘是转年来的，一天搞我说么着呢？都讲先落成那只，明儿一波算出的，
she hang a yet at Fama. Tomorrow, Namelin and a new watch at the Nyazwa Shirelu, Yonji Tari. Editing my BSA diga, Nayin Jinsing or Notka Dombi, Pantan Yazo Koane, Mesa Swayniga, Chichi and Sharu Luzuzigo, Joey Dobiani. Eddie Swani Alma, Chichi and Shaye Terine, Mesa being a Mesa Swaini, Pesi Kanayabi, a Jan Alon Puyo Pia Pietori. Chichi and Shane, Mesa being Luga, Shantain and Gabi Mele, Nayin Jinsing letter Migare, Laonga da Chuga. อยู่รอมจังเปียกไว้ตัวจ้าเลยบีเอสไอเนี่ยจีก็นักการในไล่เล่มจ้าเข้าไปวิ่งบ้ากูตาไปยันนี่บีซึ่งนับยาจะพาลูกไปอันนี้เนี่ยเดียวก็ทิ้งท่านเองชาวเมียนเจชี้แจงชาก็ตะโกนเป็นเสียงชูบีตัวใหญ่ชี้ห้องจ้าวเสียงยันนายองเมียนเจก็เสียงขอบีบีเอสไอจีก็ได้เข้าเลยจ้ากางเกงจ้าจะก่อนอันนี้ยังวิสุนเนี่ยไม่ทราบเป็นยังไงเลยชี้ห้องจ้าวเสียงยันนาจะคู่กับเธออยู่บีจ้าจะก่อนยังปงยังก็ตีดีกาบีเอสไอจีก็ได้เข้าสิเลย ถ้าเป็นแม่พี่เอซีจีก็ไม่ชอบเลยและที่รู้เนี่ยจะโอ้แล้วนั่นคือก็ใช่ได้ยินเสียงกันเลยตัวเองไม่ทราบส่วนเนี่ยยกของก็อันนั้นแต่มาในด้านจ้าชี้ห้องจ้าโอ้เสียงยันนั่นคือก็น่ากูสูบไปเลยอะไรดีตัวเราเสียงตายก็ตายมาแล้วเนี่ยตัวเราเว็บบ้ามาเยี่ยมนี่ไปช่วยใจไม่ส่วนอารมณ์ก็สั่นตัวเลยเนี่ยเรียนเชิงอ่ะยังมองจบไปเปล่าเลยจ้ะถ้าสูบลุ่มเลยอันส่วนฉันแล้วเนี่ยนับพยาพี่เอซีนั่นตาเว็บบ้าก็เสร็จแล้วสั่งจะน
ไม่ใช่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 ไม
สิ่งยังอุทิศช่วยนายแม่สุยเอริตายก็พินัยนายแม่สร้างหลังพิยาจังเสียตะเคียนสุยตั้งนายบุรังคุยยิ่งสุดเจ้าเอกรีก็ไปเมียเลี้ยวเจ้าก็รับว่าจะนี่เดชชี้เชียนชาติเอาช่วยเสียมสิเวตุยอควาเปิลทุกตอนเลยยังเลยก้ามีสิ่งนี้หัวใจสุชี้เชียนชาเอกเข้ามามาจีมาลาเรสิ่งยังอุจิบีมหาตายเอกรีสัตมาเซนจินจันตุพิเดไม่ทราบเป็นยังเป็นยังมาเนี่ยเลี้ยงเชิงอาเลี้ยงเชิงวิญญาณตัวเป็นเชื่อแนวจำเนี่ยเลี้ยงเนี่ยนามา นี่อายุไรกะวันนี้สวัสดีกูแค่ตัวไรเจ้าเช่นเมย์เลี้ยงเนี่ยนะแต่เพียงยี่สิบยี่สิบกันนี่ท่าจีจะเล่าบอกทว่าลาบีเพื่อเสียจีกูไปไรเจ้าเพื่อเสียจีกูอะไรท่าจีกูไม่ชอบเมย์ตัวยังยาเลติมาไม่ทราบสวัสดีกูสูสีบีแต่ยังยังใส่ทุกข์ไปไรเจ้าเอรีน่าชี้แจงชาโรกาเสียงงูจะได้ทิ้งจบีแล้วจะท่าจีรีกูพันดีกาไปชอบไรเจ้าเอรีเปลี่ยนชนิดได้เบิกกูไปเมย์เปลี่ยนแบบปวงจริงอ่ะพี่อยู่พี่เอพี่สิเกเร ยี่ปีอาจจะลงหนึ่งปีอาสวามชัดเจนจริงๆตัวเองก็รู้วิโก้เรื่องชัวร์ตัวก็มีแต่ทางจีเดียวยังสุดหน้าใจเลยเลี้ยงเนี่ยนะแต่เพียงยี่สิบเลี้ยงเนี่ยนะป้องสักเช่นชี้แจงใช่ยังวันนี้ส่วนยังปากไว้ชัวร์ลับไปแต่ก็ยังเลี้ยงเนี่ยนะก็ส่วนยังรู้สุดสิ่งก็แต่เพียงจริงยังวันนี้เป็นเนี่ยนี่เดียร์ทางจีจะเล่าปัญหาไปเข้าไปเลยเจ้าเนี่ยปากไว้ทางจีจะบอกลับไปเพื่อเสียจีก็นั่งสูบไปเลยยังก็เลยดีมาตัวเองได้สิจ้าเลยนี่จ้
中完了一个，里面呢特别也是用我摘开来的，摘开家人，三两皮啊将四亚的跟三妹呢拿来追个，啊可以个来了么看没？不要手机哦，人呢帮助呢玩摘来的，哎你这嘛把文件的古龙，把柜台的书念到边，你也没有送啊人呢算一个，不要手机个玩牛来的，不要手机个俺弄在妈妹妹七千少爷里面呢特别也是用也算啊，趁你这边，三妹，妈没啥呢。 小妹，忙你弄路个吧，我帮打开家门，陪你看你阿的。原来是几个大都帮他那边，没啥生意的个，有点怕鬼个。你阿来我偏出不来的。哎，你那都阿对个，路对个呢？大爷对我表来来边，都要急忙来看那个呢。连人那生意我打开来的，龙松打撇着。哎，你这嘛几天下了路子个，七千枚，生意也算我阿得对边，他那个别出来的。哎，小妹的厂家在哪里？他那个。 不愿随机个陪你来着，大家说，这一个月古北门的文章没？二零年过后，西安啊，三九周年就古北门转我微博变来着。有天半夜我个古北门转我微博变来着，这个女的，西安也没弄啊，想找我嘞，但被没多买烟雾一样，人家碰着。
ตัวก้ามาตัวมันเหยียบยังเลวแต่ที่มันทำไม่เกี่ยวจังนี่นัวง่ายแต่ตายก็หนังจริงเลยบ่ที่นี่คงตีเสียไหมเชียงรีก็เดินยารุยาชาเลยเพื่อเสียจีก็จีบีโต้ตาดีจีเนี่ยตายเลี้ยงสิ่งเลี้ยงเอาเทียนชกกันเชียงรีก็ได้ใครเลยจีเชียงรีพี่นี่เรื่อยจ้ะแต่พอกูจะไปมีงานทำไปหลงส่งทุกตรงเลยจ้ารำมูได้ไปจีดูพี่ก็ลาเลยเจ้าอีกเรื่องกูไปมีงานเนี่ยยาสีก็เลยคุยยังจ้าคุยอะไรจู่ลาเลยจังสิ่งเช่นนู้นคุยกันเลย奥数东库家渐渐都一个，是来得起来家的。叶千凡啊，两百三五三块币，再不爱转个别位买，比如钱嘛，留点个这个两百差给的。徐汉，你那帮卫生差别没？叶千凡啊，都冇七千买米多嘞。徐汉，你我这找俺二姐呗，俺弟可以个一下有个那帮伢说，亲友四千差了，对了。徐汉啊，意思是表来的，老干妈徐弟啊，没人也是差呗。徐汉，你我这个来看来没等于不？ 叶千凡啊，表来的，俺没听见么声音哦。你也对呀，马哥。叶千凡啊，立在妈妈的皮来的，哈哈。叶千凡，你啊，看哪里了么？追来的，不比谁问啥子啊？刚来啊呗。徐汉啊，急忙来边，怎么也叫声音了呗？女人的那个里个三头卡。叶千凡也硬不过，也吃来的。徐汉也来我这个有点三郎妹妹。叶千凡啊，连年说周边那边，都也来我那边来看上来的。今年年不老多着来的嘞，俺不要咱。 徐汉啊，奥黑来边，一身的家伙，人家雷表大哥说这个，雷表里头干的的喽，他也这个叶千凡是偷了来的。叶千凡啊，来南北省里头有钞票币，徐汉也带过去切片来的。徐汉查查过，徐汉啊，怎么也来搞不过来边？雷表查追我，徐汉找我银行里头拆对我，叶千凡我帮你查不来的，一旦没人拿钻研家，徐汉查当我再开包，叶千凡啊，一旦没人拿钻研家伙。 来我妈盘地里别偷来的，一旦没人拿钱时，李良伯也得给我拧包。我第一个的呢，徐汉啊，这按照我爷爷来的，好嘞，好嘞，你老按我你来的。叶千凡啊，不用来的，哎，那个没别走呢，见谁没？你要找我要见谁来的时候，叶千凡，你看我欠他了这包币周转哪位？徐汉啊，自家表里边没，带过这个了，谁没收？怎么个爷爷找我呢？他找我银行里个松松的钞票卡。 叶千凡，我渐渐想念的阿大这边的，偏内部江西来的，他被没一生这边好，伢说多算出来的叶千凡也过来个，带进新疆找我，带进阿娃找我呢，老家找我银行里个报出来的，徐汉我偏偏常常都不见给的。叶千凡也找我哪里没个密码来找，我哈大爷一个人生巧徐汉我，找我银行里呢，因啥人真实的，一里钱嘛，希望这个月色节交不嘛也平。 七天下日夜里面那特别也是因我展开你给的，大爷李刚来，询问这个怎么也问你说的那个，大爷李刚来了后拆准备，目标那个加票，明年呢，领那周也帮一个出国展开来的，你把那老奶奶帮上边上询问这个，我哈大爷一个月变什么生意，干得过要许大笔，空阿瑞个做着哪吒，里面那特别也是因我，皮阿边那给的，那边不要说这些变成的展开目的过吧。 巴拉拉叫，七千下日也去我阿哥生日那个，哎呀，瑞波拉的，刚跟张家我上，一定要询问这个，刚跟张家我上过新货币，几码拉这个，张着龙路呗，七千下日包别差不来的，上面这，七千下你那别大笔，上面这有口干事的，这家我帮衬，最近新进家我帮衬，沿途这个么伢子这些询问这个的，刚跟张上被收看了伢子嘛，被伢人的盆呢。 在我帮咱口口干啊，展开来边呢。新闻的也算讲展开木阿妈，里面那特别也是人也哎呀，人家帮我包包那边。七天下日也算阿里个，干得看的呀嘞。哎，李姐嘛，不要说几个嘞，阿公当面展开来着，这两年你等几只狗包出来边。七天下日也是人表示大家，李要是龙，这你要是乱出大家嘞，不要说几，这路得三。新闻这个对的安利的，山东李亚国这边没别来的。 我不玩那都看嘛，就讲走路对家吧，搬搬撇撇嘛吧。留在六十岁的边南里的，那边也不要生那几个，我可以装完呗。七天下日个得不，算讲再开别来的。江九中，你们过年来。叶千凡的边城说再开你的徐汉啊，七天下日一米拉拉个面皮，七千江九中个面皮来的，干嘛呗？江九中啊，来汉这个个里面说不来呗，都也对进深圳找我银行里个钞票卡，将深圳个银行来的。 讲嘞，明年我们到那边别打我们了嘞。咱先前啊，李连马帮伊这个钱给呗，里面抓一下个两百来的。
เอรีนาตุยเอโกเรกาเจรุเยสวาเรกาเจนจูจงซิโกจายาวลาเรเจนจูจงเยเตจินเชนเจนจาวอินฮาริโกเจดาวอินฮากาพิเชนบินาเจนเชนเจงาเยนดูเรโกอัตชูกุนามะเปเวพินิตะไคทาราจาชิเทียนชารุโกตวากุโบมะเปนนามกองเงเมซาตันจูเอรีอิเปจังชีเฮงาคนาจาเซลโลตวารามูเยเจฟังอาเลตันจูงาจังโกเลเมนซวาเตติลาบีตุมาเยเปเลโกเปโซทาไลเดเอรีนามูลาคเยมูจูเน ตัวมาสิโกพิจารณาเลยนาโกเอลเดมูจินังกีทรัพย์ลาบีมูลาคเยมูจูกาชีเฮงโกเปลี่ยนแปลงทันทีเหมือนกันอวิซาริกาสูบเยดวาซีเลยนาบีอวิโกลุ่นชัวดวาซีเลยแต่เป็นเมื่อชีเฮงเยเดียริกาอารมณ์เปลี่ยนทันทีตัวมาเยอวิซาเอากาอันนี้ยังตั้งใจกัดกูปอชัวลังกีเลยแต่อูอันเลเลสันตั้งใจกาเยเจนฟังงานยังมังจูเลยเลยอันเลเลสันแต่อูได้เคยเยดนาริกาแต่เบื่อวันนี้กงยิจิมาชาบาบี กูเคยยืมยูซาจ้าวเอเลเลสันยืนนานส่วนหนึ่งเนาะพี่เจ้าเราไม่รู้ตัวมาก็เอริลูยืนนานอยู่ไปสั่งท่าจังอ่ะตัวมาเยจูจารีน่ากังวลมีมังชูพยานี่เลยเอเจฟังเนี่ยบาริทับบีพงเวทาดีเลยชีเฮงอ่ะเอเจฟังกูคัสซูซูซาจินี่เกเรชีเฮงนิงอ่ะง่ายกว่าเปิดที่เกะแค่ไหนบ้างล่ะเอเจฟังอ่ะกางเกงแลมเซงกูซะจ้าวลาเนี่ยมีจุดมาพยานได้หนีจ้าวเอเซมีเลนเน่กางเกงอีกเรื่องจ้าวเซงขอบี เนี่ยมีสาวเข้าไปเลยชี้เหงาตัวมาเย่เลี้ยบยาด้านในคู่กันเลยเป็นไหมน่าจะก็เลี้ยบยาจากกูทำก้าวิญญาณเนี่ยพงกบ้าไปเพียดตัวบีตัวมาเย่ลาบารินยันหาลิวโกลาซีเลยจ้าวเอเซมยันแล้วเนี่ยเย่เจ้าฟังเอาตัวมาเย่เนี่ยพงพี่สิไลเป็นไหมชี้เหงาเย่เนี่ยน่าก็มาพยายามมาเลยชี้นี่จะพี่ตัวมาเย่เนี่ยลงนี่ก็ตัวกูพ่อช่วยยันในบูโจซานี่กันเลยชี้เหงานิ่งอ่ะสัตย์ใจออกมาละมองเห็นอ่ะตัวรู้ตัวแต่จอมีเย่เจ้าฟังเอาชี้
ชีเหงาเยอะที่เอ็งไล่จ่อแป้งมือดีร้องตัวมาเล่ามันเช่นไอ้ฮันนี่มิวเงยตัวเลยหมอจูชีเหงาเยอะจังฟังสิบยี่วันละปีหมอจูก็เส้นข้อก้าวันนี้ส่วนใหญ่ก็พิจารณาเอร่าก็จีมาสิเลยก้าใหญ่ชาเลยจีนั่นไม่ใช่ตัวมิวส์หมอจูเยอะส่วนชอบงูจงบุรีเยอะจังฟังอะไรนั่นไม่ใช่แค่นั้นก็อัตตาตัวนี้ปังตันที่ยังอาเซคงอาโกตัวก้าที่จะยินสังเกตเจ้าเนี่ยปากเวทันนี่ชอบบอกละปี叶千帆的视线也在变高，父母变成哪个人？谁们没在表扬的姐？视线啊，都嘛也，谁们没在看那哥哥阿达端来着？视频里个爹妈去写出来呗，父母说啥么事的，谁都没有来就哪个人？视线在我帮着，视线也过来个，爷爷在我阿妈的家着，出不来呗，在我帮着这个人弟弟多个，叶千帆我打开来，查问你，这是谁？叶千帆也面露那个真面多呗。 都要问你别来这个，查问你我姓何个，我这边的龙路被加进来的，先沿查我帮山的人上来的，查查我帮山的库家里七千包那边，查问你也算我中年别来着，先沿查我帮山我出跑到那里，查问你阿里，谁也也明白这个，别等哪个人，查问你，你阿这个别查问你个，对对哪个人不？谁也阿查起来呢，里面上人那边也有来的，谁？你我陪我们到屋做，你阿有小马呗？ 叶千帆啊，表妹也上来的。人家俺三万三的路费，而且呢，不比俺二姐的车价来的。俺我陪我到来，你七千收了吗？是啊，都买也按我们个朋友的，滴滴念念表来的。人家二姐老张用积木训练他，俺没收。你也记上我陪我对着呢。叶千帆啊，表表叔叔呢，他为人家刚给一个人呢帮啥个，都也打开一双个，俺面上的面皮，是啊，我变成装皮阿被打开来的。 哎，你在吗？罗，没啥不行啊。谁也没打瑞碰了你的，谁的龙到那边？都也看那个个，叫么快说阿这个八卦出来个。希望今年不要生气个，你咋打生气，拿手抓子的？叶千帆，这个俺也拿手花牌呗。谁也啊，没哈答应一个人十天马上进山进也干这个叫龙多的。没啥不行个，人又臭皮皮皮皮来着。接着问杜老师，没啥不行个，看阿个，阿勇看见你的叶千帆，你龙丢多的。 哦不，弟弟家咋表扬？你爸那什么？叫什么？俺的爱丽是用叫段，你爱我哪么了？谁喊俺考验妹妹的？嘿嘿，叶千帆啊，他变差了点，都也看俺家你妈呗。那个阿哥讲叫谁家媳妇没？俺在问你，叫谁我们都认了？你爸那谁我哪家长不？所以嘛那个，所以嘛那，你俺俺也是家了看样的对不对？你爸那谁了？你那打开不被他妈妈都骂不？
ชีเหงาเย่เช่นฟังยันยันหากูจีบีชูตาสว่าเปล่าเลยเด็กกางเกงมองตาเพียร์ยิ่งเสียล้อมีบ้านาเสียลงเย่กูยินเนี่ยมีบ้านาเสียงก็เช่นขนาดเรียวสีตัวเลยไม่จำเป็นอ่ะตัวเย่หน้ายังท้าจีก็ไหวยังบีชีวันที่เนี่ยเอเยสิงเนี่ยจีก็ไปเลยเด็กแล้วก็จะกินส่งตาเช่เอเยสิงจีก็ไม่ชอบไหมตัวเย่ใจป่วยเหมือนตายเย่ตัวเปล่าอ่ะตัวเย่เลือดเนี่ยใช้ใจยินใจเลยเด็กจู่ๆป้ามีที่คลิมเอาตาจ้าสุ ที่เช่นชาก็ตัวเรื่องส่วนตัวนี่เลยชีวันที่กูจีบีเอซ่าเสียเปล่าเลยเด็กที่เช่นชาในเจนี่ก็ปูบังมีชีวันที่กูตัดเพียบปูได้ใครเลยจ้าก้าไม่ทราบยังจำใจอยากจะเรียนตัวมาก้าเอ็นยังยังเลยเจนี่กูก็ใจอยากตัวบีมหาตายยังอีกเรื่องสัตว์มาเส้นจริงจังตัวต้องยังยังพี่เนี่ยจริงก็แค่นี้อะไรเอร่าจังยังเจนฟังก็ตัวเก็บบุญเป็นไรเสียมาชีเหงาตัวก็แล้วไปทาร์เลยไปเลยเอร่าเนี่ยก็มาเลยละมาบุอาตังยังเจ ยายเจ้าฟังอ่ะยังลงนี่เลยชี้เห็นยันยันหาโกจีบีพี่เลยเด็กยายเจ้าฟังอ่ะตัวมึงจะจัดเด่นเนาะตัวนี้ก็มาเลยสิอาตีจะบอกตั้บยังมาชี้เหงาคือซีซีเลยตอนนี้เปล่าเลยชี้เหงาหาตาเลยเปล่าไม่เนี่ยนี่เนี่ยอ่ะเอลล่าสั่งยังไม่เข้าเยเจ้าฟังอ่ะยังมองโจเลยเด็กเอล่าชี้เหงาเลยอากูงานนี้ยังเสียงวันจ้าเลยบีโร่งานนี้จะไม่หนีบีชี้เหงาสวยสาวมือชีจะเปล่าเลยเด็กงานนี้มันจะบุ ยายเจ้าฟังอ่ะชี้เหงาบาลงนี่เลยสิเราน้ำในร่างมูข้างก็มีเอ็นดูละงาเรานี่เงาชินนี่เลยลูกข้างซ่าเราไปเอร่างงาชีมาไปอยู่ไปยืนมาลงเนี่ยนี่งาเกาหลีพี่ลาเรนนี่จ้าเต็มแม่ชี้เหงาเนี่ยยายเจ้าฟังสกามยานี่จ้าเจ้ามาชี้วันที่ก้าใจใครแค่นี้อ่ะบีจูบจะตัวเรื่องสุดท้ายลูกไปยืนมองเปลี่ยวจ้าตัวเรื่องเอริเจมายายเจ้าฟังยังนั่งทางก้าเต็มจ้าตัวบีเต็มนิ่งพนักก็อัดตัวนั่งก้าตัวมาตัวเก่งจริงเลยยายเจ้าฟังนี่จะงาเ
bi, nuai bin lo bi, ye jia feng o pan chou ga, shi ni duo zi de. Si men mei zha gang ye ya jie. Edi nao shi heng ga, tu ma ye zao wo yin an e, mei zha zuan yin du bang se bi, ye jia feng o da kai le de. Ye jia feng a le gang ge yi gui zhan e zuan go ku gan lai bi mei, an na bu sou duo ya bi, shi wen di go ge jie mo mo pian nai no. Da bi mei ye jia feng a, qing gu qi, lin hu, dui mi, wu li fu ni, gang ge da ye dong gang o jie jin sen ho bi. ชิงกุชิก็พาลุมติเวไฮเอ็นเบกุยาวนี่อะไรตัวก็เนียนเปียนจานเนี่ยได้ใครเลยเดชิงกุชิจ้าชิเชียนชาลูกาเนี่ยลงผิวตัวเลยตัวเย่เจงกี้อาชิงกุชิก็เย่เจนเฟย์เล่เจนเนี่ยกางเงินโอโก้จะมาตีซงตัวบีบเดชทับไปไหมชีดีอาเกวียลงนี่เดชเพียงไหนนะเจงกี้อาดีนักกางอ่ะจะไปเลยล่ะชิเชียนชาลูกาเพียงไหนเจียวเข้ามาเลยเดชเย่เจนเฟย์พ่อเย่กูนิมูจ้าชิวันที่ก็พี่อายุตัวบี แต่ยังรู้ก็พี่เนี่ยก็เชิงกูชินเนี่ยชิเชียนชาลูต้องยาวเย่ได้ไปจนเปลี่ยนเวียนเลยไม่ทราบยังเนี่ยนับพี่อาพี่เอซีเนี่ยจีได้ไปกันเลยอัตราเจ้ากูยาวชินนี่เลยไม่ทราบยังอ่ะนี่บ้านอาเซียนก็อันเนี่ยที่ฮันเนี่ยกูรู้จะเชื่อยังอยู่เนี่ยชอบใครนั่นเป็นไหมเวียเซียจีก็รอสมมติเดี๋ยวไม่ทราบส่วนนี้เป็นสายเนี่ยตัวเราเซียนเซียนตายเพียบีตัวยาได้กูดีก็ต้องมองเพียนี่อะไรแต่เชิงเชนูกูรอลิงหูเนี่ยจะพูดอะไรกับกูนี่นี่ล่
ชีเหงาตัวเราบีเย่เช่นฟังเอาโอเคเลยจีเอ็มมาเนี่ยเนี่ยยี่สาวเลี้ยวทีนี้เราหลบไปเลยไงตัวมาอู่รอตะคุรบอกเลยเนาะงั้นแล้วจะเอพันมาเขียนสิเนี่ยตีราจะสู้ตัวไม่รู้ชีเหงาจะเขียนมือกูยับบีสกัดจะชูกูเปล่ากะทบตัวบุเปล่าเลยจีคุยมาไปตัวมือเลยชีเหงาจะกัดจะลงเจนสิวจ้าเลยอะไรชีวันที่กะตัวตาจีจวนเนี่ยเจ้าตัวบงสันเนี่ยตีเจนเชียนเจ้าตัวบงสันก็ทบกูกะชีเหงาก็จะเขียนเลยจี งาตัวจีนเนี่ยจ้าลงยาวชี้เหงาเลยเชิดแลนเดนเนี่ยมีจ้าจะทำกวางยังสีตัวเป็นตัวมาเย็นเนี่ยมาดูงี้จะกูปากไว้ตัวเลยจ้าชีเลยเย่จีก็พี่สงเจนเสียชี้เหงาเย่จ้าชีเลนจ้าเย่เจ้าเป็นเอาตัวเป็นตัวมาเย่ปารมีก็ตัวเจ้าชีเลนส่งนี่ไม่รู้เช่นเท่าไม่จ้าเป็นงารู้การทำไปจ้าตัวเมย์ชี้เหงาไม่เป็นเลยจ้าเป็นเมย์เชิงกูชี้เจ้าเชิงเชนเนี่ยเจ้าหนูรีก็สว่างของจ้าเมย์นี่จ้าเลย เอ้าจ้าเจ้าจู่จู่รู้ว่าแค่ทายาโม่ชี้เหงาเลี้ยงบอลลูนจะชกกับพ่อกูเลยด้วยแต่จู่รู้ทว่าเลยเชิงกูชี้รู้กูยิบไปไปสุดตัวเลยตัวก็แต่จู่รู้กูพี่สิบีเจม้าเพื่อสิ่งนี้จีกูคุยแค่นี้เลยไม่ทราบเป็นยังเดียวกันเจ้าหนี้บีเจ้าตัวก็รอแต่จู่จู่ก็ชูชูทับปีตัวจ้าเลยเสียมันไม่ทราบจ้าเสียมันไม่ทราบจ้ากางเกงยังเจ็บแต่จริงเชิงเจ้าชี้เหงาเอาเงินส่วนลุ่มยาวตัวเลยค่ะไม่ทราบเป็นยังไงเลยนับพยาไปเรื่อยๆนี่
trapi piakwe gwaare. Eri na pangwin jen jiku loo, yan le di nyin gwaare. Ye chan fan, nene eri mei maa paari le. Shi yon di ye dhoda miya woon li ne, ye chan fan go saji bi, kamma maa mi laite. Di da zwaabe, di maa ka shi hen ye zikaare go, a shi loong ni se pjate. Teng ye jen lo loo jan du lo loo we, ye chan fan ga mati maja pi laite. Ha? Nga chen ya ro, ni eri mei maa jai ni de pong me, shakom shi wu. Shi yon di ka, na kaan shok bi bio le. She wanted ye a shamashi wusre the car. Togo la, she hango yin yon alas rama di beme. Ye chefanga pia mimini rong. Tane kanzo. Nane edi ni kuima, padu polare. She wanted ye the car down. Ye chefan donwai. Eraka, jumpa ye jem me gom yo pity. Ah, ne along labari. Ye chefanga cana says I repeat. Kanzo, ninga ngayen the companion yala, eh? She wanted ga all my lady. Mei Mari ne pia mini ne. Mei Mari o chong pia jama bine. Shian lo ni de shi won di chao. Ye chan fang a edi so yu zi kao na le tole. Era chao, saka lan chong lue lai de. Diya ni tuan cha zo. Chan shin chan nu ye piong si si e chi ang ma. Ye chan fang a lurang o u sang bi. Chok hwa la ge de. Tong nui ka tan ni bi. Dei nui ka tu te de su re. Shi ma dan nui de ma. Piyo piye ting tong chong ma ta ta de. Edi ye emye zong chong te ma. She won't diga dimply great time be, Tayariko Guta lady. Ye chanfane genderiga, the Marco Pewtisaikaka beta jari. Alunesuro, Nibana and alone, a piwa bouncer dore, she won't diga, Gongin Kabi, Jayala Romago, Kazaniaga, 2 years Langabi, Nibana and alongo, Tumaya canago, a safe band group, dancing lunity. Kabi me, Jayala me Gongin Kabiga, Tija about Yushi Mam Hotamu, Tumaya accounts on Chini Mada. Erako jopjanai maa pjate. Amma te te li di kukara, marana leo o mien doa naini. Malu kabi miu cha sen la maa le. Chengu chika mien long mei bi jen jen ni re, shi wanji go ji bi, du maa ye apu jen yedana, ni ba na na long la ga, malu gangin kabi miu cha sen la zi maa go, di jen ni giri. Nao bi, jen shen chen nu ba le, saibu ni giri. Dike lo, shi wanji da kabi u cha shong ga yin, shi miu ne u pye shen si am shi ro. Tia jama li bini dai kai la bi, gangin bo a ting ni ga lu sha la ga, bian chan ne pi a tgu, gangin bo a ni cha sen la ri. Gangin ga bi u a yon kami la jay shi wan ji ga mi long kwen mi, tu ma yin la pa re nyan na li ga, li li nan na shi ni ri. Gangin bo ga pi a ya, aku ga bi ye suan ga, tu ma ten na la ta po vi bian chan ma pi ri. Shi wan di, di ita se wan yin nye bin na bin yon shu ta, ye chan fang ga ga si ne ma ni bi, ita ge na suan shi re se bin na bin yon, shi wan di let he o te bi la jay. She went to get out of the yabby, dipping over the train tabby, dead having got she bought on and go, things he talade. Nanai jama, gangin boga, day Mary Pina lobby, no got go on among Jagoni. She went to Nakago gong jousing down, Jutamala. Bomo men a lare, gabby mo tangini, no long opinion with the loopy aja. He ten fanga chitin bay, say booze on me lady, yabari. He saving the penny no lobby. She went to get kong yam jalady. Gabby mo tangu zigani. Mu chen nani bo cha la bi, mu ju ri ga le pi po la ri. Palu ka bi miu cha sen ham ni. Ka bi mu chen du ne liya si ri go chi bi, ye chan fang ha si pu ni ge re. Am mui ra ndi dai lao juan bi jay ma ro, ka ba chong lao de mu chen nani ji ga cha po la ga. Thang chi do mu ju ri ga, anyu yang mu ju de sen pi gu bang cha sen la ri. Eri mu ju cha sen la jay ma, li ru lang pi ao mkha nai hane, a kwe doa ri. Ki mu ju wa, a chi di nyim ya sen he. Mu la ke ye mu ju ne, Swa a jin shi nai ne, gabi mo jo jao, ye chan fa anong chay lan wari. E chay di nye nye mo jo ga, anong chong ma kwe kong bi, maha ta ye ikri sata ma asin tiyao tang ma, tay da yi ma sa ye wu. E di mo jo ne zara da kai kaya me, shi won di isa, ye chan fa chui bian ni. E chay di nye nye mo jo ga, shi won di go ti man ka ni ma, jay da o bong zan ne, di jin shi jin da o bong zan nu ga, du ma kong bo ga ga kwe bi ke bi me ne, mo jo jao a kwe da bi, Era ga shi wanti go ti man dhwari. Dabi me mojo ga da o bong zan naku zan ane ta bi, duma go ma ti kai nan kebu. Ni ba na na lo, lang juan zan. Ache in cha la la ne niya, zada i cha sen la re inyo yang mojo zan, da o bong zan naku ga gwe che ka ni ma. Shi wanti ga, ni ba na na lo ga swan yin de go, edi duing o che tuin bi lai de. Che ikri ye, ni ba na na lo ma shi ye swan yin de ga alo miya bia ni da zan, da o bong zan naku ga, ni miya swa ka mo na bi. Anyo yao mo deng a, shi yon di go chen chang nai zwa ma shi ge u. Yo di anyo yao mo deng a, chu san zwa bia zong da bi, tamak gang ge ge bi go li nyan zwa jo pya nai ge bi me,
ชิวันที่เย็นนี้นะก็ปูวีเล่นอะไรกันก็แต่มาก็กางเกงกับเบียก็ปูวีเจ้าเสียกางอะไรลูกค้าซาเลียร์เลยชิวันที่เช้าเลยจ้ะก็เป็นมูจังลูกก็อันนี้อย่างจุนบ่าวจะกูบ่าวลาบีตัวเยสวันอินเดโก้สู้อยู่ตัวเลยไอ้ที่น้าเป็ดต้องเสียชีวิตมูจูลูกตาเดียวก็อันนี้อย่างจุนเนี่ยก็นิสัยน่าเกลียดมูเย่เจ้าฟังยังลงอยู่ตัวเลยเย่เจ้าฟังก็ชิวันที่เย็นนี้บ้านนั้นลงนะก็ชิมาจันทร์วันเทมา เจ้าเสียกางส่งกับบีรีเทก้าจะคู่พี่มาตาชาเร่ลูดเรนกางเกงกับบีโก้สวยสาวนายเมลูมาเจอหน้ากับบูลูดาดเรนกางเกงกับบีท่าจีอาจจะเคยชีเร่โก้เชิงกูชีจันชินเชนเน่จันลูริกากางเกงโบกาเซนตาลาเร่โมจูลูดาจีโก้จีบีเจ้าหนี้จาเร่ลูอัชโชโกดามเยลูเน่มาเจอเร่เชิงกูชีเน่ชิวันจีร่ามาเชนายจังสิทธิอันนี้วงคันลายาเร่ที่เกลือตัวดาชิวันจีเนียมาสวยโน โมจูลูดานเนี่ยได้ใครยินที่ส่งต่อมาพี่เลยพอลูดีกับพี่อาริแค่ไหนอ่ะเป็นไหมเสียงเสียงทับไปจ้าอบองซันรีก็ทิ้งเจ้าก้าโมจูลูดาวได้ใครเลยจ้าอบองซันก็กลายเป็นแค่ลาจีมาโมจูลูดาเย่เวลูเป็นยูวันรีก้าแต่เพียบเพียบเล่นอะไรไปอ่ะส่งมือชีเรียสีรีก้าตัวใหญ่เนี่ยแหละเจ้าก้าเซมิดาชีเรียสีว่าจ้าได้ช่างเพียบได้ดีตัวก้าไปเช่าเลยจ้าเจ้าเนี่ยปากเวทันยิ่งชอบบอลลาบี เดี๋ยวสิสิบวันเนี่ยเจ้าอบองซันนี่เนี่ยยินสายมุกะจำเป็นอากาศยาอารมณ์ผิดไปแต่เป็นเรื่องจู่จี้ก้าเจ้าจงรีก้ามองผิดไปแต่เป็นเรื่องจู่จี้ก้าจังใจที่กูลงจงคาตัวเลยโมจูลูดาก้านอกจากทักเขาชาเลยจ้าโอโมสวันเจอเดี๋ยวสิบวันจ้าจ้าก้าเจ้าอบองซันนั่งคู่ก้าแต่ยังเป็นเพียรตัวไปจิมเปลี่ยนใจนี่เดี๋ยวสิวันที่สิ่งก็จะเสียหายลูดายอยู่ดีไอ้ที่เจ้ามาสิวันที่เอเชียมาอันนี้ยังเป็นยี่ที่กูบอกเราไปลีเรก็จะลากาสิบวันก
当天嘛，专机的股票多少钱？二日间嘛，水王的爷爷叫爸妈，其中将手机的刚包包拿回，二那个张那个卡片，毛主席那个手下说：“OK来着。”其中将手机，水王的爷爷问你大爷个，你来呀嘞？将身前的路走个，怎么个路大的人隔壁个照片被，我哈大爷一个人，一身擦过，站在那面路，等的也不是开门来家嘞。怎么那白嘛？你把那身真正的那个吧，打开来了的。 他被卖刘大的那个被告嘞，照片不可看了那张，我念大爷那帮子被，和阿忠念的嘞，徐文弟转，苏张被你家嘞，艾丽娜母猪刘大哥，拿着钱扣搬来骗的，接他过来，徐文弟个，他妈也找我银行个面上去准备，接他过场个判的个，也是四百张的银行子的，包括某人在他骗包来的，接他过场个，阿等徐正李个家嘛，拐出大被，四百个徐文弟个搬骗包。 是来加钱来的，艾丽姐嘛，希望的也没有把账户看那个，他妈也账户帮着你哥哥阿皮别来边，也是四百块钱来边买，毛主席他个，那这大家通过这来突破来着，希望的包庇阿瑞伢多些的，接那边对牛子，安尼这个爸爸妈妈也你的希望的个，他妈也对牛子过在对边，你把那那两个是来牛子来着，他妈也个人啊，一直的个个出来边，也是四百块钱来追给的。 对牛仔半夜个也是四百块钱来难边，毛主席刘大师个别问他嘞。这人再不一些，他干嘛的个？这一个人呢，对牛仔算阿姐嘛，住你那啦？毛主席刘大师打开你的半夜几个机票，将身前头三楼下说阿伯来着。哎，你那，突然问你说，你呢？刘大师人隔壁也表来某个来那边，找我个孙子来家嘞？怎么个的个呗？刘大师人刚跟隔壁有照片来了没？ 这大爷在几页？在几万几里片的？咱先签了个，见那片对牛三爷算我的是他家的。这个路，希望你当隔壁有照片来给，俺那个也住的这一个片来没路，看哪来家的？这再不一年，毛主席路大路打开你怎么？希望你个你把那那龙爷算过，再来突破呗。对牛三爷算过，你真给的？哎，你那你把那那龙过吧？这今年单身的，那一位叫嘛毛主席路大爷算个。 有点八卦出来呗，这再不也几个的彻底的寂寞个，新闻的机构，也是四百个口出来查查，他妈个，人那边边的接到帮人那个，还算个撇点个口干了呀嘞。艾迪克那嘛，新闻的也不完整个，刚才你的路外撇边，一下阿龙没那多嘞，找我银行个撇边加进来嘞，还撇是专业的个，新闻的也看那个个对面多边，对面说安出来是的。 等下，人家今年收了，妹妹，希望人家来么消费，再找我帮衬的，对金先生找我帮衬过，
เจ้าเล่ผันดีกาจะเข้าไหนดิเจ้าใจบ่อยยืดเปลี่ยนเลยชอบบอลลาบีมูจูลูดาวจะเข้าเกเรชีวันดีกาโมจูลูดาก็สร้างกองคู่กันเกบิเม่แต่ก็ลงตัวเช่นเช่นนี้นี่บีเจ้าใจบ่อยยืดกาโมจูลูดาเย่ใจกว่าอันยาสุโกคู่กันมาปีทากันอีโนนิบานานลงอ่ะตัวมากก็จะได้มาคู่ตาปีกันอีแต่จากเรกาที่สองนี่บีเจ้าเลยชีวันดีกาเปลี่ยนแทนสวัสดิ์ยาสุดตาบีตัวมาเย่ใจเข้ามือเชิงยอดตัวเจ้ามา โมจูลูดาก็นับถือเป็นส่วนหนึ่งของเวลาบีเจ้าใจบ่อยยืดกูไปเลยเจ้าเสียบาจ้าจิกาตัวมาสิโกจ้าเส้นหาเปียเน่ถ้าเป็นเมตุมากำลังเก็บบุนิบานานลงดากาโกเรงานิชอบบอลลาบีเอริเสียบาคู่กันตีเกเรนิบานานลงโกเสียบากาที่มันตัวเจ้ามาส่วนอื่นก็อารมณ์ยิ่งชอบบอลลาบีเสียบากูดามกาโมจูลูดากูบาเอพยัญชนะที่มันตัวสิเรชีวันที่กาเลยจันเดียอาจาวเตลุมยาวาพี่ตัวบี ตัวมาพิจารณาชีวิตเสวยเงียบๆมีชาลายาเร่เช่นเมื่อตัวมาเย็นยังรีก้าเลียนยังยังกำลังบีไอ้ยาดิจูพี่นี่เร่นิวานานลงโกกูริงอุปยันเลยปังสีเลยเดอดีน่าเจนน่าพี่ตัวมีอุจจาระจะเป็นอัตตาตัวบีแต่ยังอับยันชัยยาตัวเร่โมจูลูดาโกจะเข้าเลยเดชีวันที่เอกเบก้าเอเนียชีบงปอบิเมเล่จะอาลงอาตัวมาเย่สีเซนจางพี่นี่เกเร่นิวานานลงตาเจ้าแต่ยังอับยันชัยตัวเร่โมจูลูดาโกนายุโก ตัวมาสิมาคงยึดกูสิลาบีพี่เดชเหตุเช่นฟังอาโมจูลูดาโกแต่เปลี่ยนใจใครนี่เดชไม่มาลาลีกูลีซ่าสวาจิเลยเดชชีวันที่เย่เจียนยาที่คุยกูต้องบีโมจูลูดาโกจะเช็ดเนื้อจะเต็มบีบูโจซาลีเดชที่คุยจะชงตัวเองเนาะอเมริกาจะเข้าไปพี่เดชนิบานานนั่นลงปังสักเส้นชีวันที่กันนิบานานนั่นลงเยสวยนี่กูตัวมาเยสเอาใจดึงกูปังสักกาอาเซนจะปูโจซาลีเดชยาพี่อาลาเรสวยนี่ด้วยจ้า ตัวมาเย่ขนาดกูเลยก็ปักไว้ไม่เอี่ยงปอลาเลยมวยยาบ้าจ้าโอขนาดพี่นี่เส้นตัวมาเย่แต่มาเรียกขนาดกูเนี่ยนิบานานลงเย่สวยนี่กูพี่เนี่ยปีเตจินเชิญเจ้าโอปงสังกูอย่าเล่นมาพันดีปีเจ้าโอปงสังกูไปเล่นมาพันดีกาโมจูลูดาโกจะได้ได้ใครเลยดิมวยยาบ้าจ้าโอขนาดเนี่ยนิบานานลงเย่ปังสมุจ้าจ้าโอปงสังกูก็สว่าอาการตั้งใจยาวสุดตัวบีโมจูลูดาเย่ยังเป็นกูที่มันตัวก้าไอ้เจ้าหนี้ปอลาเลย ไอ้ที่มาเจ้าได้บ่อยยี่ก้าชีวันที่ยังขนาดกูเรียกนี่ทั่วลาบีโมจูลูดาวจะเข้าเลยจีโมเชนันนี่ทั่วปอลาบีจะกูลองไอ้เจ้าหนี้เปลี่ยนนี่เดโมจูลูดาก็จะเปลี่ยนใจใครเขินยี่สิบสี่วันจีก็จะแม่พ่อจีบีชีวันที่กูไปชาเลยเปลี่ยนนี่ลูดากูว่าเลยทั่วปอลาก้าตัวยังจะเข้ามือกูคู่กันไปเลยจีตาอุปงสันพักไว้จังโมจูลูดาจะลูดาอยู่ที่น้าสาวตัวยาจีมาชีวันที่ก้าตาอุปงสันคู่กูพักไว้เลยบี มหาเจ้าอุสวรรค์นี่ก้ามูจูลูดาเย่เล็กพักกูเชื่อสินังเกเรเอดีแล้วก็เชื่อใจไหมเจ้าอุรุณีพี่เจ้าเลยตัวบีชีวันที่เย่กูบอกมาสวยเช่นอะไรเอดีน่าชีวันที่ก้าเจ้าอุปงสันกูก็ทำแม่พ่อสิบีได้ใครเลยพี่เนี่ยตามแม่เชนียาสวยตัวมาก้าเอดีลุลงในสวรรค์ไม่ใช่ไหมชุดตัวสว่างจวนนี่เดนิวานานลงก้าตัวมาลุอัตเนียสวรรค์กูชอบเป็นปีนี้จังเจเดมูจูลูดาก้าจะได้พี่เนี่ยแค่นี้อะไรมูชีวันที่จวนยังเล่นใจยังจีตานารอเร แต่คู่กูมาหนิบีอารมณ์แสนเจ๋อสวยงามที่คู่ก้าก็เป็นมูจันวินามาสุสีนี่อะไรเลยลูดาแต่แรงกางเกงกับเบก้าชีวันที่เอ็กซ์ทำฮับบุล่ะโอ้สุดารีชินีดีแล้วล่ะแล้วเอาหน้าเย่อายุแค่ไหนส่วนเจ้าเย่เช่นฟังอาเตมีรีน้ากันนี่ส่วนอินทร์คู่ก็คันซาลายาบีเนี่ยมังโจก้าเสียบีก็เลี้ยงตัวเลยถ้าเป็นเมติจ้าสิสิเลยจ้าเอริส่วนเองอ่ะกางเกงกับเบเนี่ยมันจะใส่ไหมกางเกงมีอยู่เนี่ยจะใส่ในเดือนส่วนอินทร์เจ้าเย่เช่นฟังอา
jeling lawa. Mojo luda go swango pini la pina. She wantika, niba nanalong ye swain nugo susika takai la piane. Tumaga, jetai boy yene, luda yote ye, akong don taigwati ama. Mojo luda ye pepe chiraka pakwe dambi. She wantisigo, ta oroniga bansi bari. Eddie now jinjansi and dazika apio dambi. She wantika noticing o titu milare. Nabi niba nanalong ale, tumayen along ye piwa bansi sapulare. Chitapane let pepezi dware. Mojo Ludaga, Titi Dada, Anilabi, Shiwantigo, Chinjau Nizam Shiro. Tika Mali Majagi Mahataye, Igri Satamasi, Yadome. Jan Shin Chanuga, say Idabi, Shiwantita, Wantani Tari. Tabi Mem Yamanjobi to Kukuku, Jomi, and Ide, Ye Chenfango, the Duma, the Dimitami Gajabu. Jay Nepia, Yajet. Jay Taibu, Yega. Alina to go to Jangabi, Mojo Ludae, Shimbago, Timandaga, Kanago, Chopolite. Edina Mojo Ludaga, Piaque Dabi.
刚给你一笔债务，让你别报那个。徐文迪是个新闻来家的，徐文迪也看到过个，是在周家那边，你把那那楼呢，都买也那楼啊，别上说帮手多嘞。现在是，艾丽娜，徐文迪个，五年时间呢，债务银行公司这边，我哈大爷一个人十他妈辛苦，出不来的。他被买艾丽钱嘛，也一千分，真心钱，辛苦几路也没那个，有点别冤多家的。刚给隔壁母亲一对啊。 阿像阿龙个偏心男人算阿个，带上那里，阿皮杨来记得拍个张新来个照片嘞。他被录片打嘞，刚跟隔壁阿皮打比嘞。希望这安年新那边，突然出现一个嘞，赵欧帮生的高官，阿现在被看上嘛，看那个个天意你的希望这个，天冷大白没嘞，接赵欧帮生的带进深圳赵欧帮生个弟弟边，苦看来的。阿皮杨来记个算出了那张赵欧帮生的裤个包裹出大边。 希望这个地门口的嘛，也一千分啊，别出大笔，都买个水拍片，十家伙人那年对我们要来的，这多年要别过多的看他妈呗。希望这新的给的你阿妈，厉害那张表家大笔，阿皮王来几个，怎么不会搞到那么？你把那些真正都掉掉，挨那个苦干的妈妈好不？他被卖，十家伙人那年也搞过被卖阿妈，希望这年也一千分啊，另外几个没没收，阿边老干嘛咯？厉害那个十来表家你给的。 江叔，你我先把个干那边没，老三，天冷时没别的嘞，希望这个，怎么也先把个这堆账，这里别问那边，刚我进来着，也一千分也那个，怎么也先把包要是你那么，都给我压出来的，七肉，你用得上给来呀的路，既然是三亚了哈，也一千分啊，那在你店先把个，我答应你不要来的，江叔，你准备干些什么啦？希望这个账给那边，阿哥请你账么好用哦。 叶千凡，我这开病你别撇的，俺得到老张好把不哈，俺那个明年哪位啊？哪天让你骂我？叶千凡，俺撇来的，你希望的也没问你个，你问问张你个的，搞没？俺我阿弟老三姐妹呢？你们不都老家来是吧？是谁啊？叶千凡，俺这样撇来的，表姐老弟老了哈，俺我阿三妹这些睫毛，刚给牛奶奶不等你来都会报，希望的个，三家伙那年年都要养你两毛。 找到我牛队比表来的，刚给牛队打了个，接着呀，这几码心里的人骗来没啦？叶建芳啊，都也等你那个地表边啊，接着呀，这几码，因为这娘说心里的讲过，看啥来呀的？俺来没得，他被没接着呀，刚给牛啊，刚给牛呢也接够是看的，希望这个刚也没表来的，嗯，俺不吃马肉，三郎皮阿酱，等一半的，别，是没没啥牛肉，偏是别。 接着呀，刚给牛听球不是正常的，叶建芳啊，表来的，你啊，一点牛也想得跟别见你了啦。希望这叶牛往里的个，万一咋的？我已经没有了，你也听了啦。叶建芳啊，表没来的，好吧不？我真没有了，我没给你喂着，谁不你了？你老讲啊，哪不来？希望这个刚也没，随便了别人批来的。江刘瑞所以你妈说了讲，叶建芳那个十家伙那年那个。 变出哪个嘞？嗯，都是我身体的。咱身前那个得病公司请来病，也一千分也离我结果，没给交。今年啊，医生出花样，艾丽娜阿龙啊，朋友陪也带两个呢，照顾哪个家嘞？那边有个沈阳张志龙，你妈这些病，以前大家的牛眼里的狗皮大家，也一千分这个俺娘有个我要给家嘞。当夜家边的那妈，希望这个渐渐生活解开啊，渐渐能给病。 找乌龙的阿龙，我现在能给他们接着我呢。带进深圳找我个，阿先生那天都这段的，这个路希望的他找我阿妈当那样的，真正能给伊呢。所以那个阿三不讲不明白，谁问你找我阿妈当那个，这不能麻烦的。他被骂，阿婆妈阿弟路真正能给我阿妈骗人。他妈耶，刚骗找我个嘞，阿先那个杨水他被骗的，阿罗阿龙阿欧那边，明年新来真正给人家对个。 阿拉讲呗，阿现在边呢，帮忙拉爸呗，阿算出来的希望这个，真心强啊，记住来的。这个阿拉马哈大爷一个人，十他妈先进前头批评没，看阿内找我妈，留眼调查你家里个的。阿现在你是嘛搞怪别个路，阿龙接受这嘛的先。希望这个人接受，接受真是个表来的，兄弟，咱们也前方接受真的呢。这个阿德说明该别个人的，真心强啊，那个阿内 fitness 六百来盘里的。
Chefan, Ata go gave you Jesu to mine. Jesu Piansa Meno. She wondiga, can you nip your lady? Nibalo chinole. Ye Chefan, I love us up your lady, she wondigo jibi. Digam sane a token I had no don't worry. Ye Chefan, Nga edila Josia gonga. Gongin Gabian in Ati get me out. Nina Piani then be Miloba. She wondi ye at young dog, ban you down young ed worry. But they own. Ye Chefan, I do my yes solo yingo to Bob Baldabi, Dan Yene. She won't ye let she call a yasui. Do my nation dancing a yaka yazing a lobby machine. Ye chefe, I went it wabi. I'm not let me out, Nick Gonsi general, we mea beijing. Yaula. She won't ye in Haliga, Mumme Pietwari. Yau. Ye chefe, I'll cup your baby. Ye chefe, me yau jam hobula. She won't diga sakana too lighty. Hoje, need to get dancing as we. Such a wala name the old likely. Ye chefe, I'm me macao. Eh? Not jump. Maza opa shang ni de ye chen fan zhang. She won't diga pi ama bido. Chen fan. Lule pasa lomli. Zada yen pi ni de tu ye. Se gude ga lung ye zong de zhang. Dan shen chen ga kao yen bi mi la de. Zunaro zhang o. Shen tu baka ti tabi. Edido le umu ju ame. San lang pi a zhang ting ni. Drozi ga ni a sin man mi zhang ni unu ye di ni yao song zame. Shen di me. Bi yin yan ai di niya in yao su zi bi. Jie da ya gang ki niu ting me. Ye chen fan ga shen diari. Gang mi. Ninye a season dine low jarabo. Jedaya daji a kittiko satin dami. Jan shin chan, by fane, san by shwea kongi lady. Tazo in san lam piazang duajame. Nazoma jedaya daji a sibuiga, satin aroma pity. Shanzi ye ganga, jedaya daji ma shide, jay biore ye gan yit can to be. La bari shugin shikurima, the kupa wini. Abime lu ning eda, ediye, la bamugo dambo tane jari. Alule soro, jedaya daji ye. Soon as he quit good today, San Long Piazanga, Shanzi Yigan Lema, he lay Jomo Martishini as on today. Lashima Shanzi Yigama, Gagway Yi Roni Bin and Nibi, Yen Chef and Rogo Shone Bin now, who can ye go a semi gentile? Sia, throw out tomorrow, Lazati Matilla. San Long Piazang Yi comes on today, San Minga, and Nayan Boga won't Google with Saint Habi, Swissa Mushini. You name it as San Long Piazang Yi comes on Diga, knew the media of today's row the jarry. ตัวเราปัจจุบันเราหารู้เช่นมาไปแสดงพิจารณาเองก็จะมูรีจูโกแสดงจูโกเจเอกรีกูเบย์เหมือนได้ไปเรียนมาบ่าวเองก็ไปไม่เนี่ยบางอย่างส่วนอาจจะเช่นอะไรก็ได้พี่ดีกี้สาวเช่นนี้ส่วนแม่สาวนั่งกันเลยเสียเส้นแม่ไม่สามีเลยเจ้าอยากกางกันอยู่ว่าลากูนี่ไม่เท่าแสดงอ่ะสิ่งที่ส่วนมีอะไรดีอืมหารู้เป็นมาอยู่ไม่เป็นลำดีอยู่แสดงจูโกแต่เป็นชาวบีเปล่าเลยดีตัวก็ เส้นแม่ไม่สามีเนี่ยก็ไปเรื่อยๆเนี่ยแต่ก็ไปเจนเจนไปเนาะมาหาตาเย่อีกเลยสัตว์มาเส้นเจนเจนตัวเปล่าเกเรเสียจมารัวเส้นสีเย่กันของขวบีลงจากเนี่ยตุนี้มาเปลี่ยนมีตาบ้านนั่งกูคุยกูสั่งลูกยามาเปลี่ยนอะไรละเส้นมีอาเจนไปเลยเด้อืมอะไรไปลูกจ้าละบ่ตัวเปลี่ยนเส้นเนาะเส้นจูก้าแค่ซาเจมสีเดียนเนี่ยชาเนี่ยเปล่าเลยเด้อเส้นมีอาเส้นลำพิจารณาเจนเจนตัวเด็กก็ไม่ไปบ่เปลี่ยนอะไรเส้นมาอากาศก็เอซีเงา ยิ่งฉันสวัสดิ์จงขาดวารีเอซีเงินร้องในปากเวทันนี่ทุกปอลารีจีอาร์มารู้ทุกตัวลมยาร้องตัวยาวลามีแสนจูกามยังมองจูบีทายอะไรกันเอพยังยาวลารีก้าตัวเช่นนี้ได้ไหมแสนลำพิจารณ์ยังก้าเกวซีเงินกูยิ่งฉันฟังรู้เกวก้าได้แค่นี้แล้วมีอะไรอะไรเนี่ยจีจังวีร้องชาวบ้านมาดีชินังกูอาเย่แสนลำพิจารณ์ยังดีลูกส่งตายาลีมีลมเช่นหาวจันชินเช่นเนี่ยไปฟังกูจีบีแสนจูก้า อาจจะก็ตัวใหญ่ไปมีหน่วยบ่มาพี่ในนั้นก็มุกจันจามีดีแต่เป็นเมื่อเจนี่อารมณ์ง่ายเช่นแฟนสุรีลุงเอลี่เดียวจังยามยันจะทำกันเลยแซนดูสิ่งงูพูดมีเรื่องน่าช้าใจมาหัวยังยังใส่อะไรไหมจันชินเชียงอ่ะเล็กกว่าน้าพี่ไปตัวใหญ่ยังตัวรู้จิ๋วไม่ไปเลยเจมีทั้งอาจจะตัวเล็กพี่นี่หรอเดียวจังเดียวน้าเลยทาราไหมอาตาเล่นน่าช้าเลยนี่ยังเอาตีเส้นมือเดียวยกตัวพี่ไปเอาเลยล่ะเลยไหมเอร่าจ้ะตีไปแค่ไหน ดีกองคำนี้เนี่ยแซนดูก็ดีดีเงี้ยเงี้ยเปลี่ยนไปเลยแซนดูนี่ก็ตียามามาเจ้าด่างาดีเลยเจเน่ลูรีก็ย่อตีเสียจนาละแซนไปช่วยอาไม่เลยเจมากุงอารามก้าวไปไหนมาหรอตัวรู้ก็เป็นลูกก้าวไปเป็นลูกยามเลยแซนดูเยอะสักข้าจังแซนไม่รู้ยังยังนาฬิกาเปลี่ยนเลยตัวจ่าเลยแซนดูก็รอตียามามาเจ้าไปไหมตัวรู้ก็รอมาหอบปูแต่เป็นแม่คุยใจมาที่สาวพ่อมีเลยแซนดูเยอะแต่จริงเขายามเลยเสียตัวรู้เนี่ยที่เก็บไปตีเรื่อยที่ใจมาละแซนไม่ก็
ช่วยเสียชีวิตลูกละแสนจุยเอ็ดยิ่งมุกาตุยเอ็ดพูดอะไรก็จ้องแลสิเดแสนไม่หาไม่เอาแสนหลังพยายามกางสองนี้ไปบุดูเรียนยาจิตตะเขียร์เลยนี่จังเมียวไปเขียร์เลยอากูเปลี่ยนเป็นเสียเชียวไปแสนจุก็เปลี่ยนไปเปลี่ยนเลยเดียวดีเอ็ดแสนเนี่ยแสนจุยเอ็ดเปลี่ยนจังแสนเนี่ยจะส่งทุกคนมาหนีรักกูตัวเบาๆไปชอบยิ่งเงี้ยเลยทำไมไม่หาตายเอ็ดอีกเรื่องเสียเชียวแสนจุยเอ็ดเล็กกับมันลูกไปเลวินยี่ขันอะไรเสีย怎么这三毛跑过来不？没得怕呢，李连妈苗比李文杰看他伢的三名啊，凶干来的。特别没得马来说阿只哥哥，怎么个比你差了将？长满不打真来闹的。没得三毛跑着阿弟了不？那宋庆妈明显要明杰祖么杀他不啦？三只哥也杀杀不来的，三名也来不用去马别来的。阿弟呢，都也不晓得要悄悄帮对象表的表退出来的。阿弟一帮忙，就算呢，假装吃苦是呗。 三妹爷对呢，我认识你个娃牛来着，你长这可真麻烦。我哈大爷一个人揉他在三妹爷对一些人呢，我认识你个，家长这边也是有情况看来也比，小对你的两个屁股表妈的。哎，你呢，家长对表子家呢，对你要的爷爷那几个包出来个，你真来着？对没啥不急，第一人呢，罗罗名字要命的，对要的爷爷那几个级别，健身前头都要爷爷那个。 有所多的，对没啥不急个。那帮那等着在展示的，那没做呢就家的所有一人拿着个皮皮，对没啥路口的，没啥这个个办生意的。哎，你没啥接待呀？张几个对张细细个的，那什么都也老也对个，接待呀刚给苗子看我找到出大事的，牛奶刚上那个手机个，完在开不没？对没啥不急讲老苗多个的，哎，你今个啥呗？对没啥哟？都也一人拿把表送他个。 阿哥三周也来这嘛，对没啥不急啊，包包来的。那边都这边个都变得比别人好弄出来的嘞。阿龙阿拉这嘛是老么样了嘞？三周个表妹在龙井表来的。第二啊，三郎皮阿江啊，对没啥呢，不得你们这呢。健身前啊是要来的，明天阿龙今天得阿妹，他妹妹上。三周个也是说表来的，三郎皮阿江也进前头那个，收来表来得别来的。 阿哥关心我明天吃阿没？对没啥不急啊，对的话多。三周也空阿个，你把那身体要锻炼没？三郎皮阿将也进前头那个，有的说得便宜的三周将，健身前阿的里边来边，阿双工东阿，阿哥关心我再开来着。阿哥到外面一只，外面一只。一天到夜间饭阿嘞，阿前头这嘛是因我平时那部，阿哥到外面一只个身高边没边来着。刚跟大爷瑞爷，对一些那几个外面边那。 阿嘎达瓦苗因色也装下来都在那边，没加密码呗。阿嘎关心人嘛，报几只股包那个。夜间饭如果做好了，别问多嘞。哎，你这嘛三周个三郎皮阿将也渐渐都要东西交给他撇开边，对面啥不急哦？都是也对的个，所有是给的。对面阿耍个所有边呢，对面那个保姆几年那边，夜间饭如果忙的话几年给的。健身前，白饭，你那话因阿大不没？阿对面啥不急是的个。 我明天没得来不？三周俺们张明勇表来的，夜间饭如果上起来的，三周，你俺没啥在波苏的岗位，岗位俺别背来没？三班学个云南里的三周个这边，也是在表来的，哈哈，我岗位没，对吧？别背也嘛来过，有的也羽毛来的三周也是嘛，那他米路拉巴的希望这个包来的，俺那个阿勇亚来的三周个，里面拿出来背没？希望这个都在包面的。 看那最麻烦，干这那苦呢，老话东家个臭跑来的。三周个新闻地也带过来，有苦干来不没？老宋来话个，都也免他报告加油多呗，乱出多嘞。给，我刚给我摆下来的，第一站会有几？找到村里的新闻地个，阿坤一个东家边，那个你来个，第一路牌子来带开来的。三周个新闻地个站边打开部，站远开不没？那不要不要谁那几把？新闻地边嘛包拉给他们。 交钱多嘞，越是计较三周个，对没啥不记个东西。新闻地个咱们一讲送啊，出皮来着，来着。三周个阿那张云南里的六周五片片，都给我们拍来发个，接待呀，带几只狗笼，各塞多马片的。阿那张阿龙啊，都拿过两年来拍来着嘞。以前三新闻地呢，三郎皮阿张也，新行年年中我别问多嘞。三周那个来多嘞一卡，年关啊，别来多比，包一样算一呢，汤椒生开来呀嘞。 天天在没，三周个变身差了呗。对也是一种个出跑步就啥里的，包一样算一个
ยังจะเอาอินอันนี้ผิวเข้มบุบยังไงเดี๋ยวเหยียบยังจะเจ็บยังจะฟังอ่ะเนี่ยเอาหน่อยเอ็มยี่พูดไปมูเน่กางเกงเอกรีจานเน่ปองยังจะเอาอินอันกูบังสักอ่ะตุ้ยเสียก็ปองยังจะส่งเจ้าที่กูเข้าไปเลยจ้ะแผ่นหน้าลูกไปกวาดจีด้วยเอ็ดีน่าเหยียบเช่นฟังอ่ะพัฒนาจนลืมยาวตัวไปยันหน้าบ่มาแล้วว่าอยากจะกูเทนี่เรื่องจุกตุ้ยแข่งจุกบ่มาลืมยาวนี่เราก็ดูเลยเดี๋ยวก็ตุ้ยไม่สามารถจีกูเทนจบไป ตุ้ยแข่งกูสู้อยู่นี่กันเลยเหยียบเช่นฟังมีอ่ะชีนิวพยองนายอ่ะพักการเมืองเลยแซนจูก็มองดีสว่างอยู่เลยเหยียบเช่นฟังเจ้าหน้ามหอยตัวก็ดีเนี่ยที่รู้ชีนิวเจ้าหน้ามหอยตาเจ้าปองยังอ่ะจุยอ่ะเดี๋ยวเจ้าชั่วลายเหยียบเช่นฟังกูตัดปูส่งเพื่ออะไรเดี๋ยวเที่ยงลุยอ่ะหาประตูสุราตีบุ้มเลยเหยียบเช่นฟังอะไรแซนจูก็ตัดเช่นนี่กันเลยตัวเอกเข้ามาจ้าเสียชื่อแล้วก็เล็บหนีไปอากาศตาจ้าเสียงหูพี่ป๋อสิเหยียบเช่น
อากาศดาสิ่งงบเฉพาะสิ่งเดียวเหตุฉันฟังอาเจ้าเอกรีชนะกันเลยดาวอสิ่งในดาวนี้ลูกตาอยู่ที่ดาวอเลเลสิ่งเจ้าก็สิ่งงบยาสวาปุบิสวนชะลาสิ่งเดียวอากูอากาศดาสิ่งยังมาดาวอเลเลสิ่งท่านในเช้านี้ดาวอสิ่งในดาวสิ่งเช้าเช้าป่าวมีเจ้าก็จะเสียใจกันปุบิสวนชะลาเลยฮ่าฮ่าเหตุฉันฟังนิ่งงามยิ้มมุดมีอะไรมาจ้าจ้องดูมีเดียวแต่เป็นไม่ตัวไม่สบายใจตัววาดวิ่งหมดตะปูร้องเล่าเลย สันตุกะฮ่าฮ่าเปเปอร์ชิมอลอะไรเดแต่ยังงูเดนวิกาตัวไม่สบายใจเรียนในทัวร์ปอลาบีแต่ยังมีหน้าปูบีจีเลนักกาตัวเลี้ยงเด็กคู่กูเหตุฉันฟังสิ่งมั่วทุกอะไรเดอากาศดาจ้าสิ่งแค่สิ่งอากาศดาจ้าสิ่งงาจ้าเลนันวิกามูยาเดลูจ้าเซนลาบีตัวเลี้ยงงูจะเช็ดเนี่ยจะสีไปเดตัวสวนชะลาลาบีอากาศดาจ้าสิ่งงาสวนอาริตูลาบีตัวเลี้ยงงูคู่กันมุกพิจิกาชอบพอนายเกเรตอนนี้เราไม่ดูแลเนี่ย ตัวเลี้ยงงูคู่กันมุกพิจิกาชอบพอนายเกเรตอนนี้เราไม่ดูแลเนี่ยนี่อาจจะจอดจุดจ้าลาลาบีแต่เป็นไม่ต้องมวยงาตัวไม่สบายใจอยู่ตรงนี้นี่ตัวเดียวสบายไหมงาเย็นน่ากันแล้วจังมานี่ตัวเดียวก็ยิ้มยิ้มลูกบุยยามีเอ็ดีน่าสันจูก้าตัวไม่สบายใจอยู่ตัวเอกน่ากูจึงกูปังสลับไปนี่บ้านน่าเสียงคงอากูปังใจหน่อยนี่บ้านน่าเสียงกูชอบจ้าเนี่ยนี่กูไม่เป็นไปกินนี่เท่านี้ละทีนี้อ่ะ ชีรุ่นเอาเชียร์พาร์ตกันว่ามีเพื่อนไปไหมเหตุฉันฟังอาเจ้าเล่นไม่ได้ชีวันที่ชวนลาลาเนี่ยไปยื่นเสียงจีบลาบีสันตุกุตามามูตุกะเชิงสวยไปชาบูดาลูเลยอยากจะมาสันตุยังมีลูกนี่ก็ตัวนี้ยังเปล่ามาบีเหตุฉันฟังจะจูเวนลาเลยเหตุฉันฟังอาเลยท้าวิญญูอากาศดาท้าสิ่งยืนจวนมาปังสักกะตุกุเชิงจูเข็นไปเลยเดอดีน่าอัตมาเรน่าสวยยังเปล่าพันดีบีสันตุยังกำมับเจลลาเลยชามากังเข็นไป สันตุก้าชามากางเกงบีก็เล็บแบบนี้ยาสวาตัวกางเกงบีลงในกูทุกพกอากาศดาท้าสิ่งนี้อัตมาเรน่าสวยอย่างเดียวก็ที่ได้ยินสายเลยจีตัวไม่สบายใจก็ยินเลยชามากางเกงบีลูกาอันลุงสวนชนิดบีอัตมาเรน่าสวยอย่างเดียวก็พิจิกาอากาศดาท้าสิ่งนี้ก็คู่กันเลยจีมาเรน่ากูบ้าหุ่นไปเลยสันตุก้าเหตุฉันฟังในยินสายนี้จีมาแสนหลังพิจารณาเย่หุ่นไปเลยตายยี่จีก้ายาวลาบีเหตุฉันฟังก็วิ่งใจเข้าเกเร ตัวก้าปูบังบีเหตุฉันฟังก็ตากาตัวเย่ไปใส่หมวกยาอยู่ลูกเกเรตาเฉยเลยเหตุฉันฟังก็แล้วไปตัวเป็นเมย์เจ้าเล่มนี้เว้ยเชื่อกูชิดแล้วจะไปตาเจ้าโอ้ปองสังก็ชอบก้าแซนจูเน่วันเปลี่ยจีก็อันนี้แกยินสายเลยเดอดีน่าใจเขายินเลยช่างช้าเลยเดนี่ที่เอาเธอกูชิดแทนนี่ละจิงกูชิลิงหูตัวเมย์ชอบอะไรจ๊ะเหตุฉันฟังก็ลิงหูก็วันเปลี่ยจีเนี่ยยินสายเสียบีจิงกูชิตัวเมย์เนี่ยตัวกูแรงอ่ะรอแซนจูก็ใจเขาเลยเด มีอะไรเสียดหน้าบ้างล่ะจีอาระนิ่งอุตส่าห์เป็นอาเมียอีจูชิเมเช่นนี้แซนจูก็ลบบ้าจีสว่าโอเคเลยเดงาอุตส่าห์เช่นนี้ลูกเอ็มยาอีเว่ตัวนี้งี้มาตัวดีเลยจ้ะเหตุฉันฟังอาเปียวอินส่วนนี้กางเกงอีกเรื่องเดียวเลี้ยงสาวไว้ยังบีอากาศดาจ้าสิ่งนี้จูแซนจูก็เข้าไปเลยเดงเชิงกูชิเน่ตัวนี้ก็เลยแอสวงของใจใครเลยบีแซนจูก็เดินยาสิเกเรแซนจูยังกูบ้ามาตัวไม่สบายใจบ้างล่ะบีแต่กูอาลังก็คู่กันตีเกเร เอ็ดีน่าเอร่าก้าตัวยาวเลยนะนี่ก็ชอบพอบีเหตุฉันฟังเขาก็เปลี่ยนเลยเอ็ดีจะเช็ดเห็นเลยล่ะชีห้องจีโม่เลยนะก็เปลี่ยนสีตัวบีตัวมีก็เอาไว้ก็ล้วนชัดตัวก้าตัวดีแอนโทนีใครใครในส่วนอะไรไม่ใช่หรอกเหตุฉันฟังในเชิงกูจีก็คู่กันในเรื่องเป็นไหมแต่ยังยากตัวดีเลยกางเกงสีเจนสีกางเกงสวยอินเดียเชิงกูจีก็อาจจะกูเป็นผู้บีแต่ยังรีกูพินิก้า
กางเกงสวยงามกว่าพันธุ์ดีบีแซนดูสีก็เปลี่ยนลงไปเลยอีดีเจมาเย่เจ้าฟังอ่ะตัวเองก็เสียใจเวลาเนี่ยเนี่ยจะมาเปลี่ยนไปเลยก็จะเอาอย่างต้องกูก็ปั้นสับบีอากาศท่าสีก็อาพีก็ได้ใครเลยจีนี่ก็อันนี้ล่ะต้องมุ่งกูกว่านี่ว่าน่าเสียงของอากูปั้นสันชาเรื่องดูก็สวนชาลงนี่บีเย่เจ้าฟังเนี่ยจริงกูจีได้กว่าเด็กก็ได้ยังเป็นพี่สิเลยจีเกลูอากาศท่าสีน่ะที่ฉันก็จะบอกบีสวนชาเนี่ยจะไม่ใช่กันเนาะ ยังจะฟังเนื้อช่วงในตอนเราไปพี่เด็กนั่นไม่ใช่ตัวมิวส์กางเกงตัวมิวส์แซนดูยังส่วนชาปงจ้าเย่จะฟังเนื้อจริงกูจีก้าตัวมิวส์จะดูกูลองจวนลายไปของอากูตัวมีอะไรเด็กทำไปไหมตัวไม่ใช่ปัจจัยส่วนอ่ะพี่น่าจะปูนี่ละมูแซนดูก็ตัวมิวส์ลองกูลองว่าพี่นี่ทำอะไรกันเลยเอริเจมาน่าจะส่วนอุไลแตงจีกูบอกจวนลายไปนั่นยังว่าตัวเนี่ยลิงหัวก้าวบลูจีก้าวทุ่งเชียบีสตันไปเลยเด็กลิงหัวที่กูมีลากันเนี่ย แซนดูก็อสวนชะลงนี่ล่ะจ้าลิงหัวที่กูพิจารณาก็ส่วนใหญ่เนี่ยเจ้าฟังอ่ะชัดเจนออกไปเลยเด็กเย่เจ้าฟังยังสิ่งก็จะใช้ยาตัวเสมาตัวไม่ทราบจิ๋วพิจารณาเลยเด็กตัวเย่สวนจ้าแล้วเดี๋ยวชาวลงลีฮานี่ลองพิจารณาดูเลยอากาศท่าสิกักไว้ซะเย่เจ้าฟังอ่ะน่าสนใจเนี่ยอากาศท่าสิ่งเย่สวนก็สูสีบีเอามาท่าจิ๋วจะทำก็ได้ดีเลยก้าตัวไม่ทราบจิ๋วเป็นชาเลยเด็กเอริท่าจิ๋วจ้ากางเกงอ่ะกักไว้ตัวเลย แอสวันจะยืนนานก็ยืนสั่นด้วยตัวเองค่ะน้ากูไม่ใจเจ้าเลยปากกูเดินเชียบปอชลายแต่ชูเจียงต้องเจียจ้ามาตัวไม่ทราบจีเจ้าเอามาท่าจีก็ปากกูชดตัวไปตัวอย่างเรียนจะกูก็ยืนเจียนแฟนสีหุ่นยาวลายอ่ะตัวก็เต้นเต้นเช้าลายอะไรกางเกงจะสีดีสิเอ็ดดี้เจียมาจริงกูจีก็กางเกงสวยนี่จะเอามาตารีนี่กางเกงจะสีดีสิก็ได้ดีบีกางเกงก็เปียก้าแซนดูสีก็เปียเลยเด็กกางเกงจะสีดีสิจ้าเส้นอะไรค่ะ แซนดูก็เลี้ยงส่วนนี้แล้วที่เด็กชอบทุเรศไม่ใช่ส่วนนี้ก็ชอบปลาบีแต่ยังไม่น่าจะคุยเปลี่ยนแปลงเลยตัวก็เอร่าก็กลายเป็นแบบไรเด็กกางเกงตัวมิวส์เย่เจ้าฟังกางเกงตัวมิวส์ก็ลองจวนลายไปตัวมิวส์นั่นก็ยังสวมอากูอัดตัวเลยก้าของอากูมีจริงไรเด็กกางเกงจะสีดีสิตัวมิวส์นั่นก็จะลองอาบังสะตัวเลยก้าเย่เจ้าฟังยังคุยก้าลิงอาสาจูดจะตัวไปกางเกงจะสีดีสิเนี่ยก็จะได้พันดีไปแซนดูสิก็พิจารณาเลยนี่มา พอเพื่อนจะได้ยาละแซนดูก็เนี่ยเอ้าเต็มหัวไปเย่เจ้าฟังยังกูอะไรก็ยังสู้จู้จ้าหลานกูอายุขมิโรทุกบทแต่บทส่งเพื่อจะช้าเลยมองยิ่งยิ่งเจ้าสู้สานายเอ็งมั่งเข้าดงตัวยิ่งไม่ทราบจีตัวยิ่งจะตามแซนดูก็กางเกงเปียสีดีสิเนี่ยกูคู่กันลายไปตัวยิ่งตัวก็ลองจวงอ่ะจ้าแกเปียตรงไปตัวยิ่งไม่ทราบจีว่าแต่ตัวลายไปตัวยิ่งยังสู้ชกพอกะเย่เจ้าฟังเนี่ยจริงกูจีก็ได้ใครสิเลยเด็กแต่ชูเจนเสกอาจจะมา สว่างก็ใจแข็งในเรื่องจริงกูจีก้าเย็นเช้าสว่างยังยาวตัวไปเย่เจ้าฟังยังเสียใจเวลาจุ่งอ่ะเช่นมียาวสีตัวเลยเย่เจ้าฟังอ่ะตัวยังแต่มาเรียกขนาดอากูชิบไปไหมแต่กูลงปากไว้ชดตัวไปตัวเรียบเป็นชดเลยอากาศท่าสีเย่เช่นนี้สู้ว่าอะไรก้าอากาศท่าสีเย่งูตัวจุกลงกูชิบไปเลยตัวยังยืดหัวขึ้นเลยตัวยังไม่ทราบจีก้าลงเล่าเด็ดตัวเรียกสู้อยู่ปีน่ะลงอเมริกาสว่างชนิดละมูเย่เจ้าฟังกูจีจีมามาพี่อาปีนั่งกันเลย นี่ว่าน่าเสียที่เกิดสวนชะตาไปเย่เจ้าฟังยังเล่าชีของอากามหาตาเย่อีกเรื่องสัตว์มาเสียงจริงจังถึงกูอันนั้นอยู่ในเบเม่นี่ว่าน่าเสียงของอาชีเดชแซนดูจ้าอันนี้เจ้าอยู่ยังนี่เกลือตัวเขาน่ากูแต่มามุจ้าวันนี้ตัวมิวส์จะต้องกูอากาศท่าเสียงนู่นเหรอมาแต่กูก็ไม่เชื่อตีรังตีตัวเราไปพี่เด็กนักกากูกังเจ้าเสียงยาวนักสมัยเย่เจ้าฟังอ่ะตัวเย่สวนชะตาส่งเยอะนะนักกากูกังเจ้าเสียงยาวเท่าอยู่เลยเด็ก นักอาตุยมิวสกุลหลังจวนวิญญาณส่วนเองก็คนละสามเนี่ยเจมี่เอร่ากูอาพีปีเลยก็นักอาจีร์กังงูทุกพอบีแซนดูก็ได้ใครสิเด็กนักอาจีทุกพอลาเลยก็ตัวเองอยู่อย่างกวยทุกพอบีตัวก็เจริญสว่างเห็นหักก็แซนดูสิก็เปลี่ยนแทนสว่างวิญญาณตัวเลยมาเก้าหนูนักอาจีจีกันเนี่ยพี่อะไรเอพี่ส่วนเองก็อายุแค่ไม่เลยเดินแซนดูก็ยังน่าพี่ตัวบีตัวเองตัวมันนี่เว้ยเรียนยังสว่างช่างใจเลยเด็ก เอริเจมาเย่เจ้าฟังอ่ะอากาศท่าสีเนี่ยจะคงรูปยิ่งวันไหนเขียวดีอากูเอ็ดแทนกูบอกชัวร์ลาบีชีวันจีเนี่ยนับพี่อาเปียเซนจีก้าพอยังยังส่วนยังดูงานนี้ชอบพอบีชัวร์ลาเกเรเย่เจ้าฟังนี่สิ่งที่เอล่ะลุงอาเนี่ยนี่บอกยาเรเย่เจ้าฟังกูจีบีชีวันจีก้าส่วนยังดีจีบีลาบีมีอะไรเด้อืมตัวมันรู้สิเนี่ยเย่เจ้าฟังอ่ะกางเกงกูตายยี่สิงกูตอบีเปลี่ยนผีอะไรเด้อส่วนยังเนี่ยที่กางมันรู้สิอ่ะ
ดาวส่งนิ่งออกไปจะขับไปยาร้องไหมไปยาเสียจีเนี่ยเสียงอันดีเอ็กโคอาโก้ตีเดียเหยียดเส้นฟังอาเสียชอบไปเหยียบยามมาเต็มเลยคุยไทยงาแต่ยังรู้กูตาไรเดียถ้าอย่าตัวเราเสียงเสียงตายไปไปยาเสียจีจีอันนี้ชอบบอกอะไรไม่สาเสียงว่าจะแซนจูกาเอ็ดเย่เสียงโอ้ขมันไหนกันไปลีลีเนี่ยเนี่ยพี่ตัวเองตัวเย่ยันตุริกาตัวเราเสียงเสียงตายเอ็ดกังปานี่ไม่รู้เทมทางกี่ราจาเหยียดเส้นฟังอาเมตานางจีโอ้น่ารักยาตัวเอง เอราจังแซนจูกาชอบยีโบโจซาไลเดอะคุมาโรชอบตัวบุญเขาจะตัวบีลงเทียมุล่ะชิวันดีกาตุเจปอมยันนี่บีแซนจูชิมาแลนไปถ่ายเตยเจนีลาเบตัวโกชิวันดีกาจามยันลาบีแซนจูกาตัพเชลูเซปีเน่กังเกนปีลงนี่ก็เตยดีกาได้ใครเลยเดชามากังเกนปีลงเซกุจอกาได้ใครลาเจมาชิวันดีกาชามันนี่เบเจดาวปงเจเน่อะไรก็ได้ยัยพิเศษไปเลยกาแซนจูก็ได้ใครเคเรตัวเอไม่สามปี แต่爷爷出不来噻，接到我帮生啊，你给拿来看，三舅哥，对没啥不济呢，他爷爷还是这个个对弟弟，也带不来的。虽然那个人啥米多济嘛，接老内把鬼子这个就包拿皮，接到我帮生哟，他爷爷那把也怪多的。戴金先生找我帮生，希望这个来把这拍嘛，戴金先生找我买大瑞个臭破皮，找我帮生我筷子个，三舅四个也差来着，对吧？找来的个上来呀嘞。 接着我帮生，戴金先生找我帮生，明白了。现在分啊，两处做那保密事业，希望这个都在保密处做那面路，三处啊，听不差个不。他妈也渐渐生啊，马哈大爷一个人，什他妈生皮皮，接着我那戴金先生找我个，第一种见生的，渐渐差来个，我把大白头皮皮捏起了。希望这个三处个拿手多些个，皮阿皮那边啊，来人再看看。 เอริเจมาดิเชลองยิงแต่นี่เดียวไปยุ่งสิจิกาแซนจูเย็นนามาอยู่ที่อพอลาบีแต่ตีเนี่ยชอบเลยเด็กมึงเข้าหนูจอบกับแอนยูแค่สามีเดียแซนจูกาตัวไม่สาบจิโกทิ้งเจ้าคู่กันเลยเด็กไปยุ่งสิจิเอเลติกาตัวไม่สาบจิโกก็ใจเอาตัวเลยค่ะบางแต่ที่อยากจะขวางกับปากไว้ชั่วลาบีเล่นเจ้าลาเร่ไม่สาส่วนยิงกับบางวิญญาณลาเรมูแซนจูกาตะโกนตรงนี้ตัวเร่เอรินาไปยุ่งสิจิกาจะได้ทุนอะไรเด็กแต่เมื่อที่อาไลน์มีลูกเอ๋ส่งมือชีเดียเ
ตัวเองยืดตัวไปเยอะสิเนี่ยจีเอ็นดีเจดีก็มุกกันในนอร์เรสันจูก้าตัวเองก็ลองจวนบีจ้างแกเนี่ยเพียงตรงก้าตัวเองไม่ทราบจีเอ็นตัวเองยืดดีก็ชอบบีชิวันจีเนี่ยเพื่อเสียจิวจะเข้าใจดิที่เกิดตัวเราตัวเองยืดจะมาเป็นมีตัวกันสันจูก้าล้มยาวตัวมาเพื่อเลยเงยยิ้มเจ้าสิตัวเองยืดอยู่อาเปียนตันหลังเรียกค่ะไม่ยอมเสียจีก้าอาไลน์ทุกทัพบอลาบีตัวเองขนาดกูก็บอกพี่เงยยิ้มจีทุกก้าไปบ้านส่งก็เปลี่ยนชุดตัวก้าตัวเองยืดอ
ตัวเองไม่สามารถจะเข้าใจสัญญาณนี้บ้างนะเสียงสุนัขก็ปั่นเส้นทางไปไม่เลยคงอาอยากกันรอเพื่อสิ่งที่เรียนจากนี้ในยินเจนเสียงไล่ลงในที่มันตัวเรียกค่ะตัวเองจะกู้ลงมาสื่อได้ตาจารีอาพ่อช่วยตัวเองไอ้ชูพี่ผิวเรียงพ่อช่วยอะไรกางเกงตัวเองไม่สามารถเจนเสียงสัญญาณใดๆก็ยังไม่ใส่ตัวเองกู้ลงมาสื่อได้ตัวเองก็ลองจวนไปไอ้ส่วนอันที่สองใจกว่ากูพ่อช่วยอะไร ตัวเตยกูเตยใจยังอ่อนเลยบีตัวด้วยยุ่ยเชื่อใจไม่ใช่เราจังเชื่อเลยไม่ทราบยังไงสิยังอาจจะเจ้าอันนี้ละบีแซนจูก็ตัวเย่กูไปน่าเลยดีกูตั้งบีตัวไม่ทราบจีกูอาพี่ก็นี่บ้านน่าเสียงของอากูบ้านเสียงทับไปไหมนี่บ้านน่าเสียงลงเนี่ยไม่ทราบยังเราจะมาแต่เมาเนี่ยพยายามไปยังเสียงนั่นจีก็ไม่ทราบยังกูร้องอ่ะปอจีก็นี่ได้ใครนั่งยี่รำมูแซนจูก็ไม่ลงเนี่ยมั่งเชียวตัวเย่เลดี้เนี่ยพะก้านักอาเก้านักคู่รู้เหตุชอบปอลาบ
三度也认得个，阿对我拆完那边，个人一个办事的叫你的对的个，不是这样的私家来的片，你这个你那边嘛个，经常说表家多的，好比对面上不进来，实在我表家多的，对算阿个送上来，三度表家来着嘛，希望你也接待下帮上个，请那破个半片来的，生意来欺骗看来也来着，三度个拿钱说OK来的，而且嘛都是这个，现在房屋大部送上去了个。 老大爷，你的，都在这边干呢，老妈在别的。谁问的？不愿意自己，只讲我们得了，东西也是的嘞，都要问你们上路。以前房啊，太阳啊，你查那边，那山上崩溃你的，是俺们没啥用的，对你阿哥下跪见你个嘞，不管呢，俺都对这间呢，对这阿哥，三昼夜所有的老爷对个。
ชีวันที่ยี，表面结果出来没得落皮大奖，他妈个大爷那个奶奶，三度也只过了我四克个，个个个得罪钱没表露那样，张面是给的。哎，你那他妈也找到一个丑婆来着，但是现在个阿张嘛，三度也搞我来的，这个龙啊扑扑捏捏进来个，没得用这么见到的。我老三楼下边的，也正分啊，新闻的被告小那边，你打算没来的？嗯，新闻的也关注在亚那呢。 叶正芬啊，希望的别个少那边，人打算没来的。嗯，希望的也关注在亚那呢。叶正芬啊，因为我人话没有进行过动啊，三周也我人我少回来的，没加米呗，对罗进来的人一起来过下回追水大边闹，三周也那边有出来的，他蛮好意，没来住，他蛮好三周个，你也别个俺们这个要水大边撇的，三周对的，健身前路会个，半夜要转啊，你轮流锻炼卡。 半夜半夜对手女人三只狗几比，十小段的，一里路个对上也是被油麻的没，突然呢扭来出个皮大将，啊提前的路看啥来呀嘞？新闻的，几个路，我对面啥不只有路子呢？别来没啦？现在那双对比呢，也前方个路子哪里？他看那住的也是哪里？你说有个妈妈不呗？新闻的个也前方个啥子来着？健身前路会个嘞，也前方路子的庙，困住不来着？大家走。 三郎皮阿将爷爷的那开哦，是谁家的不？今年牛来，几个人等到了西门来吧？哎，你那爷爷分了会个，三郎皮阿将爷爷的那开哦，下回改变，下把爷爷的那娘做，也许改的。哎，爷爷的那里听嘛，爷爷分我说上一个爷爷的那娘来去的。哎，爷爷的那开哦，心里边呢，三郎皮阿将爷爷牛等白南部，哎，俺做东姑，来来白来边呢，这个家在大家大姐，跟啥事别的？ 是蛮没啥牛奶需要你阿个，一边可以奶奶家的。那说呢，你也照常变得那给的野菜分你也会个，俺那样照常这个是个养水那边，照常你家里嘛就帮你的，谁干这个对来呀的？就家里你们那对面呀，谁干那边嘛，旁边嘛没水呗，人嘛不想水那边，超多一干路靠家里。是蛮没啥牛奶啊，你也刚学着打呗，三周打的有苗开不赢。 今朝路白龙马都路下水蛮好个，野菜粉啊，水果这个让我们西北对年里的，谁敢这样这边？是蛮没啥牛奶啊，谁敢熬起嘛？你听得出来结果？电视上来的，来着，你看那新疆没？是蛮没啥牛奶的个，阿刚呢？一起看呢，你把那西龙白菜炒白没嘞？那皮阿皮阿生那几个搞怪木奥嘛？这如果我们清朝来不？谁敢对我大爷空车来了？野菜粉都会个，吃钱没？ 阿哥个一生也算我阿勇看命来的，野战分我一个人嘛，学的一生我就跑来边，恁忙嘞，一个人伢一个，谁敢傲气呀？啥物事都来的。再老呢，很好的那个，谁敢傲气嘛？学的，一旦乱抓包那边，谁能搞乱呢？这个，我刚去嘛，我几位学的，就三年没进那岗啊，谁敢傲气让你包出那边？野战分我再开来的，啊，真是大爷厉害啊！我如果再开野的了。 新闻的个，意思是那刚上来边，之前没接着要帮上我会计个，怎么你妈说的没记录，再开来着？老内上来，艾里一开，那欧那个这个个马云的路都听不了了么？叶建芬啊，新闻的是个别段来边，怎么好个别来着？新闻的叶介绍帮上来听蛮多的，没记个，把关注大边，艾里这个米粮包的路算阿瑞干出来个，叶建芬的新闻记录个听蛮多的，谁看那真谁？ 我今日跑快展开木匠叶建芬啊，使用这个社交不拉人也中国波波亲密许多了着。谁看那精神呢？苦干是阿个中年来的。哎，你听嘛，那我今日看啊，叶建芬啊，个那边都过了我他们跑快不来的。我今日讲也跑快木个，他们马哈大爷一个人一身穿金钱都的阿个，他哪算是白买来？谁看那单算的叶建芬啊？谁看那精神也过年的苦干给的？ 叶建芬的新闻这个，我为个人穿大衣，再看木叶裤子也还弄的，天门看了也的叶建芬啊咯，对着不安差来的。叶建芬，你身边也啦？哎，你别讲新闻这个，叶建芬我所认的这准备没来的，嗯，别的。叶建芬啊，这个偏偏是别，啊，他找我帮啥人呢？这个都够大来的，记住这嘛的。新闻这个，他妈我给这个叶建芬我估计来没别，看啥家的就撇的来的。 这个路也正反，那么改改，他妈也有空啊呀！一家包变成啥这样，也多麻烦的。路来没得理查吧？
เสี่ยมันไม่จำยูนี่ไปเนี่ยก็อันนี้ยังไม่รู้เนี่ยแต่ยังรู้ก็คือตาบีน่าเย่เจ้าฟังเนี่ยชีวิตดีก็เจ้าเสี่ยมันชนรูปีก็เป็นเลยอยากสุดลับีที่เดินลวกกูพูดอ่ะอาเจ้าวุ้งยังไล่จ่ายแต่ดูมันไม่ใช่หรอชีเอาหน้ากันแน่นอนอยากจะกูเนี่ยดูเลยเสี่ยมันไม่จำยูนี่ไปเนี่ยมาเย่เจ้าฟังอ่ะก็รู้อัตตาอากูมาชามดูเก็บกูอันนี้เอาจุดเดิมสามปีเสี่ยมันไม่จำยูนี่ดีก็ที่นี่ก็สกัดว่าจะไปเพื่อเด็กแล้วจ้ะ แต่เช้าเราไปจี๋เย่เจ้าฟังอ่ะพ่อกูอุตส่าห์ไปชักไปไล่เด็กว่าอย่างเสี้ยวเนี่ยสิเนี่ยเจ้าเสี้ยวเนี่ยตัวเป็นแค่ยังเจ้าเสี้ยวตัวเลยแต่เสี้ยมันไม่จำยูนี่ยังไงมาเย่เจ้าฟังว่ากางเต็นท์สีนี้ตีเลยยืนนอนอยู่ด้วยไล่ไปเอารีก็เปลี่ยนโลกมาเสียจริงๆเนี่ยเปลี่ยนยังไงนะพี่เดเอารีก็ตั้งอยู่ไปแล้วเย่เจ้าฟังว่าเสียเลี้ยงอะไรจริงๆนั่งอันนี้แต่เสี้ยวเราจะไปเสียเป็นอุ้ยจะกูเนี่ยมีจ้าวแค่
ขยันอย่างเจ้าเสียงดีบ้าละเอริอธิวิวจีบีเจ้าเสียงเชนูกาเซลูชาสอบโยไลจ่ายขยันอย่างเจ้าเสียงดีกาอันนี้ดียังนิมาจะข้าพูดมีอันนี้ดียังนิมาจะข้าดีกาแต่เดี๋ยวเราช่วยจีนให้นับเสียดจีเก็บไปขณะสามเอาไปฟังอาเสียงเงินเงินเสียดบีคู่บ่ลูไลจีมาเหยียดเชนฟังอาจำเงินเลยดีแล้วจำไปฟังอาเลยเช็ดเช็ดเปลี่ยนสูตรเลยเส้นแม่ไม่จำเงินเลยอ่ะดีลูเยอะนามิวแล้วก็เปียเราได้ที่ทุกโมกามู ยังเช่นฟังอ่ะท่านเจ้าอำนาจคุกเขยันอย่างเจ้าเสียงดีสิ่งกูเจ้าลอยดิเขยันอย่างเจ้าเสียงดีอ่ะเช่นเช่นปากกวยตัวบีเขยันเช่นเนี่ยอะไรที่กูจะบอกอะไรท่านเจ้าคุกเว่ยเสียงมันดีกว่าอันเจ้าลอยดิเสียสัตว์จำไหมเขยันเช่นฟังอ่ะอยู่แรงกูอุตส่าห์มีเสียสัตว์ละก็เสียแม่ไม่จำอยู่เลยยังดีกว่าแค่มาสังสีกูยังสีหลายเลยค่ะชีแล้วมีกูยังไรบีข้าตัดเด็บยังไรดิแค่มาสังยันนี่ยังมาลับบ้าสว่ายีตาทารีสาจังจะคุ้มชินดิ ยี่เจ็ดแฟนมองอีจมอดตัวบีรวมหนึ่งเนาะชิวันที่ก็สกัลลงอยู่มีอะไรจานี่ชี้อันเล็กเช่นแม้อัตตาตีลายบีพอเปลี่ยนขั้นลายอะไรสนิทยาวลงไปยี่เจ็ดแฟนก็ตัวตัดจีสั่งจีก้าลีดันมามาเนี่ยมีอะไรเด็กกังจุกนี่เนี่ยเอริมีคุยมาพารุเลยเสียแม่ไม่จำอยู่เนี่ยมีอะไรทุกคนลาบีเนาะเจ้าเช่นเช่นไปแฟนเนี่ยเส้นไปช่วยรู้ก้าทุกสัญญาเอียงสุริจิโกเปลี่ยนตัวบี เจ้าใจยังกังเกงอยู่ก็จำใจใจใครพบเป็นสิ่งเกเรเยี่ยเจ้าแฟนเนี่ยชิวันที่ก็รอเจ้าอู้ยี่เต้จีจีอยู่เป็นเลยด้วยสองกูเจ้าอู้จ้าอู้จีจีกูชอบอะไรเจ้าเลยจนเอาเยี่ยเจ้าแฟนอ่ะยี่เต้จีอยู่แล้วด้วยสองมาเลยจนเอาก็ไปเจ้าเนี่ยเจ้าสัญญาเนี่ยเนาะเอียงสุริโอสุจีบีเจ้าใจยังกังเกงอยู่ใจใครพบเป็นเส้นชาบาร์เลยยี่เต้จีเนี่ยกูมีเป็นเช่นมาตลอดขมยาเยี่ยเจ้าแฟนอ่ะเจ้าลองจะเอาเปลี่ยวไล่ไปยี
န်လှည့်ထွက်လိုက်ပြီးပြောလိုက်တယ်။နင်းနေလားမဆောင်တော့ဘူးလား။ရှင်ဝန်ကြီးကပြန်မေးတယ်။ရသေးကြီးကသူကြားချင်းကြားနိုင်တယ်။သူနားမထောင်ခြင်းမို့ဆိုရင်ဘယ်လောက်ဆောက်ဆောင်မတူ။ရေးချန်ဖန်ဖြေလိုက်တယ်။အဓိပ္ပာယ်ရှိတာပဲ။ရှင်ဝန်ကြီးကခေါင်းငိတ်လိုက်ပြီးတယောက်သားတောက်ဦးဖျားเจ้าကနေထွက်ခွာလာခဲ့တယ်။အဲ့ဒီချိန်မှာပုံကြီးတစ်ခုကသူတို့ထွက်ခွာသွားတဲ့ဘက်ကိုမျှော်ကြည့်နေပြီးထူးဆန်းစွာပြောက်ခွေသွားတယ်။ရေးချန်ဖန်အခုကြေတရာကောင်းကင်မြို့သွားမှာမလား။အဲ့ဒီနေရာကနေပြန်တန်းထွက်ခွာရင်းနဲ့ရှင်ဝန်ကြီးကမေးလိုက်တယ်။အလင်မလုံနဲ့哦အကြီးကဲကျန်းကအင်အားတွေကိုစူးစီးပြီးရောက်လာဖို့ဆယ်ရက်လောက်လိုသေးတယ်။ငါကျေအဆောင်ကိုရင်သွားပြီးအခြေအနေကြည့်ကျင်သေးတယ်။ရဲချန်ဖန်ကခေါင်းယမ်းပြီးပြောလိုက်တယ်။ကျေအဆောင်ဟုတ်လားကောင်းစုပ်အဲ့ဒီမှာလည်းနီးရီစာရှိသေးတာလား။ရှင်ဝန်ကြီးကတန်တရားနဲ့မေးတယ်။ချီးထုတ်ရဲ့စကားအကောင်းကိုပြောမရပါလား။ကျေအဆောင်ကငါ့ကိုတခါကူညီပူးပြီးတော့ရှပင်းရင်ကအဲ့ဒါကိုသိထားတယ်။အဲ့ဒါကြောင့်သူတို့ဒုက္ခရောက်နိုင်တယ်။ရဲချန်ဖန်ကဖြေလိုက်တယ်။ဒါပေမဲ့အဲ့မှာမင်းကလေးတွေပဲမလား။ရဲချန်ဖန်စွန့်အသွားတယ်။အဲ့ဒီနောက်အရှိန်အဝါအမြန်ဆုံးပြန်တန်းပြီးကျေဆောင်စီကိုဦးတည်လိုက်တယ်။မြေပုံအရနှစ်ရက်ကြာခရီးနေပြီးနောက်ရဲချန်ဖန်တို့ကကျေဆောင်နေတဲ့မြေထဲကိုရောက်ရှိလာကြတယ်။ရှေ့မှာတိုက်ပွဲပြင်းထန်နေတဲ့ပုံလေးမြင်မြန်သွားကြည့်အောင်။ရဲချန်ဖန်ရဲ့ထက်ရှားတဲ့ဝိညာဉ်စွမ်းရည်ကတောအုပ်ထဲမှာပြင်းထန်တဲ့တိုက်ပွဲတစ်ခုကိုအာယုံခံမိလိုက်ပြီးမျက်မှောင်ကျုပ်ကပြန်တန်းသွားလိုက်တယ်။ရှင်းယူအဲ့ဒီနောက်ရဲချန်ဖန်ကသစ်ပင်တွေချမှာကျေအဆောင်ရဲ့လက်ထောက်ကောင်းဆောင်ရှင်းယူကိုတွေးလိုက်တယ်။တေချာပေါက်ငါထင်ထားသလိုပဲရဲချန်ဖန်ကချက်ချင်းအရှိန်တင်လိုက်ပြီးပြည့်စည်လက်သလိုပဲပြန်တန်းသွားကသွေးတွေဖုံးလွှမ်းပြီးဒဏ်ရာပြင်းထန်နေတဲ့ရှင်းယူရဲ့ရှေ့မှာပေါ်ပေါက်လာတယ်။လဲပြိုကျလူနေပါပင်ပန်းနေပြီးရင်ဘက်မှာရှိတဲ့ဒဏ်ရာတွေကသွေးတွေစီးကျနေတဲ့ရှင်းယူက
Kong yang asin dalari ye chan fang wong yin bi, alun an an ten wari. Di tau kong wang biya yaw la la le, bizan. Lan shi yu sui gan ta bi, mui yang tan jia kong wui sen ta ri lu diao ga, ye chan fang yin yin bako da kai la di. Tu ye le tia lan shi ga, mui di kong lu bi, li mian sua chua la bi, li lu bu tu kwe dan go chua la le. Ta bi me ye chan fang ma shang wene, lan yu san to bi, edi lan o da zi la jo, ta ta wa ma da tkua bo chua la bi, edi chuan a ga, เส้นนี้กางเกงเส้นแรงกว่าเพื่อสีตากาวิญญาณตั้งใจการในลู่ที่มันเรื่องชดว่าสิเดอดีตเราจ้าจ้าวมาตาจ้าตัวใหญ่กูมาเอาทุบเอาพี่บอลลาบีวิมานชีเดชีฮองจะเป็นจะเป็นกูวิ่งสังกาจะจูบีตีตัวเลยเหยียดแฟนกามหาตาเย็บเป็นเหยียดกูและเจ้าจะช่างเห็นเนี่ยตั้งหลายจังมูดูแลยาที่เลี้ยงตัวเลยเอดีกูยิ่งจ้าวเดียร์ยาชาเลยยี่นี่นี่เดียเจ้าสาวจะเป็นริกาเหยียดแฟนยังนั่งกูอภิวันยังไล่จ้าเลยเนี่ยเจ้าสาวงาละ อันนี้ยังว่าส่งวิสัยทัศน์มหาตายีอีกเรื่องไปเส้นจริงจังตัวเดียวกันเหยียดแฟนของมีอะไรดีมาบุถ้าส่วนมีโอ้ท้าเขาอย่าเล่าเว้ยไม่ชอบตัวที่เป็นจริงเลยมาหัวยังมีจวนอันนี้สิเลยเหยียดแฟนเนี่ยส่วนจากที่แล้วนี่เลยอันนี้ยังว่าลูกก็เหยียดแฟนเนี่ยที่เดิมมาดูลูกเราจ้าตัวที่เป็นอะไรดีมีหน้าเงาอันนี้มาเป็นอะไรเหยียดแฟนก็เปลี่ยวมีเปลี่ยวอะไรดีมีอะไรแต่มาเรื่อยๆนะที่เดิมตายไปยังพี่เดชชาหูเองเนาะตะกูรอยินสายนั่นเองเท่า
เจ้าใดอะไรจีกันนี่ชาหูเอโน่งามจากเงี้ยเปล่าไปไหมยังเจ้าฟังอะไรทัศน์ยานี่เปล่าเลยเด็กฮะเงี้ยก็มีประตูเทียนนี่เลยชาหูเอโน่ยังมองมาเลยเจ้าเจ้าตัวเดียวก็ท้อได้จีโอเคเลยเด็กอ๋อยังเจ้าฟังยังเจ้าฟังอะไรทัศน์ยองไม่เปล่าเลยที่เทียนชาเปล่าเลยเจ้าสาวเนี่ยยังเจ้าฟังละยังเจ้าฟังส่วนนั้นไม่รู้จะอะไรเด็กค่ะชาหูเอโน่ยังเจ้าเจ้าตัวเดียวอารมณ์ยังลงผิวตาไป วิญญาณนั้นใช้ตรงนี้กันหรือเจ้าสิ่งที่ชอบบอกล่ะก็แต่ละยุโรปมาจ้าเลยมีอาจจะเก็บเจ้าสองนี่ละอันนี้ยังไม่รู้ก็น่ากูเชื่อนั่นส่งเลยไปเจ้าเล่นจะมีอะไรเด็กมาบอกว่าลูเล่นเนี่ยดูนี่ลูละยังเจ้าฟังอาชีพกูเชื่อนั่นจะไหลจ่อจ้าจ้าวปงเซ็ตกูบอกชอบเลยไปชาหูเอโน่ยังเจ้าเจ้าตัวนี้กูได้ใครเลยเด็กอาจจะช่วยเจ้าเด็กเจ้ามาเจ้าสาวยังจะไปรู้กูไล่พังเงี้ยเลยชาหูเอโน่ตั้งสตงยังมา มหาตาเย่อีกเรื่องที่พายเส้นเจ้าเจ้าตัวเดียวเท่าตัวเอลูลุงเนี่ยอาจจะเชื่อใจยิ่งเกินเอลี่เจ้ามาเอลี่เจ้าตัวนี้ก็ยังเชื่อฟังยาตัวยงมังกรน่าเลี้ยงตัวบีเพราะว่าสมมติเรื่องราวตัวใหญ่ใจเลยเอลี่จะกลัวมาชีเรตัวนี้วิญญาณส่วนนี้ก็ลังจวนบีตัวเล็กมาชีเรนแรงชีเรนปังสักก็ยังเชื่อฟังกูเดียบีในหมู่เจ้าอยู่กันใจเลยแต่เป็นเมื่อกาวิงอาจจะเส้นอะไรเด็กจริงอาวะจะอุลจิกาตัวเล็กขนาดกูเชื่อมาเลยบี ยังเจ้าฟังอาเซนจะตัวเปลี่ยนไปละยังเจ้าฟังยังอ๋อเราเคยคุยกันเรื่องสิ่งอยู่รู้กันอาเดนว่าจ่ายเขาเจ้ได้ไม่จ่ายดิวแต่เนี่ยเล่าเท่ากันซะสิ่งฟันรู้ไม่อยู่รู้อย่างสิ่งที่เอล่ะเจ้าสาวงาเจ้าหนีไปรู้เลยยังเจ้าฟังงาเขาหนีไปมีอะไรเจ้าสิ่งฟันสาวงาไปไม่อยู่เนี่ยหนีว่าเจ้าจะมีอะไรมาเป็นมีนี่เจ้าหนีมาเก่ามารู้ว่าวันแข่งท่าอะไรกันนี่อาเด็กแข่งทุกคนหลังเก็บไปไหม看看看阿比，明天要不来呢？对你那边，沈阳跟沈家来的，徐万芬对比，好了，叶建芬爷爷呢？没忙家多嘞，收到半年的沈阳房屋叶建芬阿看明白，都叫地给啥的，别把那个拿走，我那倒没的，几天上，我没有得没。叶建芬爷爷问你个，留在路上的问问找你去的，我那明天来弄，介绍我这边，上户一楼都是老客人住。 也别再开呀！谁问你个？也正方言比我变得难背，这哪算你对了的？嗯，大家说，哎，你那也正方啊？谁有罗关系个有伤病？这也是奥地西亚，这最美国要去哪个病？对那里来你的，大伯子哥对了呀的。这也是奥也银行个，上户银行在你家边没？对了个，张永健跟说再看你家的，啊，他对些的那阿龙我偷东西，这也是奥也公对口搞过你家的。 新好人，设备高嘛么的了，人家人那么差不多，明年这边的阿龙得病，介绍我说，介绍大家带几个人先别来呢。上户一楼也讲上，上户老弟个，里头个人没得药病，介绍我也讲上，新好人我一时时请求来的，俺说介绍我们个交警好不过，注册也没啥，再看人对别来呢。新好人阿来，另外招人进不去。 新好人，明年也如果出家了。
我没有得那么皮肤上买呢，特别没，接待呀，刚给牛子没有乱么病，我实在没在路亚地来过。自家做那呢，上户老弟也白白包，半夜出去撇下大便，都会乱出大事的。大人就出来了一片，把三只裤拢堆的一片撇大的，一片撇个，有人用阿阿大事的。哈，白讲来过，上户老弟个，生意来比，多大的钱，阿黑来的，一点钱嘛。 那这半夜的哥哥都睡嘛，包了个的。第三，下午老弟啊，找到的是那天啊，睡阳了呢。阿弟半夜给我抽断了的，有的都要问你别人嘛。如今呢，就看了下来，咱中年大伯，另外嘞，母一大个，再看我个公爹大的。阿弟呢，都要把那块石头，石头也看了下边，里面嘛，这片片暗淡的个，白真沉的的。好个吧，哥哥罗，啥意思啊？俺们二青年大差的。 他是来那边呀，阿爸叫他照顾，电视别给他接班的。那边嘛嘞，阿爸叫他可能过些来电视别忙活，上面那些别家把我弄。来把那些给家人，别在底下亲戚两个接触两下子的嘛的行。